بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. އާދެ، ދީނީ ސުވާލާ ޖަވާބުގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. ދީނީ ސުވާލާ ޖަވާބު މި ޕްރޮގްރާމަކީ މި ރަމަޟާން މަހުގެ ހަމަ ކޮންމެ ދުވަހަކުވެސް މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން ގެނެސްދޭ ޕްރޮގްރާމެއް. އާދެ، އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމުގެ ބޭނުމަކީ ތިޔަބޭފުޅުންގެ ހިތްޕުޅުގަ އުފެދޭ ދީނީ އެކި އެކި ސުވާލުތަކުގެ ޖަވާބު ގެނެސްދިނުން، ތިޔަބޭފުޅުން އޮޅުންފިލުވަން ބޭނުންފުޅުވާ ކަންތައްތައް ތިޔަބޭފުޅުންނަށް އޮޅުންފިލުވާދިނުން. އެހެންކަމުން އަޅުގަނޑުމެން މި ޕްރޮގްރާމް ކުރިއަށް މި ގެންދަނީ ތިޔަބޭފުޅުންނަށް ސުވާލު ފޮނުއްވޭ ގޮތަށް، ތިޔަބޭފުޅުން ފޮނުއްވާ ސުވާލުތަކާގެން އަޅުގަނޑުމެން މި ޕްރޮގްރާމް ކުރިއަށް މި ގެންދަނީ. 7924881 މި ނަންބަރަށް ތިޔަބޭފުޅުން އެސްއެމްއެސް ކުރައްވާނީ ސުވާލު ލިޔުއްވުމަށް ފަހުގަ. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް ސުވާލުތައް ލިބެމުންދާ ތަރުތީބުން ތިޔަބޭފުޅުންގެ ސުވާލުތަކަށް އަޅުގަނޑުމެން ޖަވާބު ދެމުން ގެންދާނަން. މީގެ އިތުރުން ހަމަ ތިޔަބޭފުޅުން އަޅުގަނޑުމެންނާ ގުޅުއްވާ، އެދުވަހަކު އަޅުގަނޑުމެންނާ އެކީ ބައިވެރިވެވަޑައިގެން ދެއްވާ ދީނީ ޢިލްމުވެރިންނާ ވާހަކަ ދައްކާ ކަމެއް އޮޅުންފިލުވާލަން ބޭނުންފުޅުވާ ކަމުގަ ވަނީނަމަ، ނަން ޖެއްސެވުމަށްފަހުގަ އެސްއެމްއެސް ކުރައްވާނީ 7924881 މި ނަންބަރަށް. އޭރުން އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ހަމަ ތިޔަބޭފުޅުންނަށް ގުޅާ އެ ފުރުސަތުވެސް އަރުވާނަން. އާދެ، އަޅުގަނޑުމެންގެ އިއްޔެ ޕްރޮގްރާމް ކުރިއަށް ގެންދިޔައިރުގަ ހަމަ އަޅުގަނޑުމެންނަށް ދިމާވި ޓެކްނިކަލް މައްސަލައެއްގެ ސަބަބުން ބައެއް ސުވާލުތައް އަޅުގަނޑުމެންނަށް ނުލިބި ވާކަމަށް އަޅުގަނޑުމެންނަށް ހަމަ ޓެކްނިކަލް ޓީމުން މައުލޫމާތު ދެއްވާ. އެކަމަށްޓަކާ ހަމަ ބެލުންތެރިންނަށް ވަރަށް ބޮޑަށް މާފަށް އެދެން. ހަމަ އެއާއެކީ އަޅުގަނޑުމެންނަށް އިއްޔެ އެއްވެސް ސުވާލަކަށް ޖަވާބު ނުދެވި އޮތްކަމުގަ ވަނީނަމަ، އެއީ ދެން އަޅުގަނޑުމެންނަށް ހަމަ އެ ސުވާލެއް ނުލިބެނީ ކަމަށް އަޅުގަނޑުމެން ބަލަނީ. އެހެންކަމުން އަލުން ހަމަ އެ ސުވާލެއް ލިޔުއްވުމަށްފަހުގަ އަޅުގަނޑުމެންނަށް ފޮނުވާލަދެއްވާ. އިރާދަކުރެއްވިޔާމު އަޅުގަނޑުމެން އެ ސުވާލުތަކުގެ ޖަވާބު މިއަދުގެ ޕްރޮގްރާމުގަ ގެނެސްދޭނަން. އާދެ، އެހެން ދުވަސްތަކެކޭ އެއްފަދައިން މިއަދުވެސް އަޅުގަނޑުމެންނާއެކީ ހަމަ ދީނީ ޢިލްމުވެރިން ބައިވެރިވެވަޑައިގެން ދެއްވާ ތިޔަބޭފުޅުންގެ ސުވާލުތަކަށް ޖަވާބު ދެއްވުމަށްޓަކާ. އަޅުގަނޑުމެންނާއެކީ މިއަދު ބައިވެރިވެވަޑައިގެން ދެއްވަނީ ޑޮކްޓަރ އިބްރާހިމް ޒަކަރިއްޔާ މޫސާ އަދި އައްޝައިޚް އަޙްމަދު ފަހްމީ ދީދީ. ދެބޭފުޅުން ޕްރޮގްރާމަށް މަރުޙަބާ އިނގޭތޯ. އާއިޝާ، ހަމަ މިއަދުވެސް ހަމަ ބެލުންތެރިންގެ ސުވާލުތަކާ ކުރިއަށް ދާނެ އިނގޭތޯ. މި އަޅުގަނޑު ފަށާނަން ހަމަ ފުރަތަމަ ސުވާލަކަށް މިއޮތީ، ކުރުސަޖިދަ ޖަހަން ޖެހެނީ އެއްފަހަރުތޯ؟ އަދި ކުރުސަޖިދަ ޖަހަން ޖެހޭ ނަމަ، ހަނދާން ނެތުމުން ނުޖެހި ސަލާން ދިނުމުން އެ ނަމާދު ރަނގަޅުވާނެތޯ؟ އާދެ، ޝައްކެއް ނެތް، ކުރުސަޖިދަ ޖަހަން ޖެހެނީ އެއްފަހަރުތޯ ދެފަހަރުތޯ އެ ކުރާ ސުވާލުގަ އަޅުގަނޑަށް ހީވަނީ އެއީ އެއް ސަޖިދަތޯ ދެ ސަޖިދަތޯ ޖަހާނީ. އަޅުގަނޑަށް ހީވަނީ އެހެންވީމަ ޖަހާނީ ދެ ސަޖިދަ ޖަހާނީ ކުރުސަޖިދަ. އިނގޭތޯ؟ ޖެހުމަށްފަހުގަ ސަލާން ދޭނީ. ދެން ފަހަރެއްގަ ސަލާން ދިނުމަށް ފަހުގަ ހަނދާން ވެއްޖެ ކަމަށް ވަންޏާސް މައްސަލައެއް ނެތް. ހަމަ ސަލާން ދިނުމަށް ފަހުގަ އަނެއްކާސް ހަމަ ކުރުސަޖިދަ ޖަހާ، ދެ ސަޖިދަ ޖަހާފަ ހަމަ ސަލާން ދޭނީ. އޭރުން ހަމަ ރަނގަޅުވާނެ. ޝައިޚް، ދެން ސުވާލަކީ، ރޯމަހުގެ އަތްލާ މަސްކަނޑާ ކަންތައް ކުރުމުން ވުޟޫ ގެއްލޭނެތޯ؟ މި މަހުގަ މިހުންނަ ލެޔަކީ އެހެން ޖަނަވާރުގެ ލެޔާ ތަފާތު އެއްޗެއް. އެހެންވީމަ، އެ ލޭގެ ސަބަބަކުން ވުޟޫއެއް ނުވެ ގެއްލޭނެ، ހަމަ ދޮވެލީމަ ނިމުނީ. އިނގޭތަ؟ ނަޖިހެއް ނޫން އެއީކީ. ކަޅުބިލަމަހުގަ ހުންނަ ލެޔަކީ ނަޖިހެއް ނޫން. އެހެންވީމަ، އެހެން ވެއްޖެ ކަމަށް ވަނީ އަޅުގަނޑުމެންނަށް ނުވެސް ކެވޭނެތޯ. މިސާލަކަށް މި ޖަޕާން ޗައިނާ މީހުން ކާނެ ކޮންނަމެތޯ އެ ކިޔަނީ. ކޮންމެސް ސޫޝީ. ސުޝީ. ސުޝީ ކަންނޭނގެ. އެ ހަމަ މި ހުތްކަހަލަ ބައެއް އެއްޗިއްސަށް ޖަހާލާ ހަމަ ކާލާނެ. އެ އަޅުގަނޑުވެސް ކެވޭނެ އިނގޭތޯ. ކަނޑުމަހަކީ ކަތިލަން ޖެހޭ އެއްޗެއް ވެސް ނޫން. އެހެންވީމަ، މަރުވެފަ އޮންނައިރުވެސް އޭތި އަޅުގަނޑުމެންނަށް މި ކުނި ނުވަންޏާ ހަމަ ކެވޭނެ. އެހެންވީމަ، އެއީ ނަޖިހެއް ނޫން. އެހެންވީމަ، ވުޟޫ ކުރާކަށް ނުޖެހޭނެ. ދެން މި އޭގަ އަތް ހޭކުނު ސަބަބުން ހިތަށް މިސާލަކަށް ނުތަނަވަސްކަމެއް އައިސްގެން މީހަކު ވުޟޫ ކޮށްލުމަކީ ސަވާބާ ދަރުމަ ހުރި ކަމެއް. ކޮންމެހެން މަޖުބޫރެއް ނޫން، ލާޒިމެއް ނޫން. ޑޮކްޓަރ، މި ސުވާލަކީ، ފިތުރު ޒަކާތު ގޮތުގަ ނެރޭ ފައިސާ ބައެއް ރަށްރަށުގަ، އެރަށުގަ ރަޖިސްޓްރީވެފަ އޮންނަ އެންމެ މީހަކަށް އެއްކޮށް ދޭ، އެއީ ރަނގަޅު ގޮތެއްތޯއޭ؟ މި ފިތުރު ޒަކާތް އަސްލުގަ ދޭންޖެހޭނީ އެކަމުގެ ހައްގުވެރިންނަށް. އިނގޭތޯ؟ ދެން އެ ރަށުގަ ހުރި ހައްގުވެރިޔަކީ ހަމައެކަނި އެމީހާ ކަމަށް ވަންޏާ ދެން އެހެން އެއްވެސް މީހަކު ނެތްކަމަށް ވަނީ ނަމަ، ދެން އޭގަ ވަރަށް ގިނަ އަދަދެއްގެ ވާނެ ފައިސާއެއް ނޫނިއްޔާ ދޭންޖެހޭ ތަކެތި ހުރި ކަމަށް ވަނީ ނަމަ، އޭގަ ރަނގަޅުވާނެ، މި އޭގެ ތެރެއިން ކޮންމެސް އެއްބައެއް ހަމަ ޖެހިގެން ހުރި ރަށުގަ އެކަހަލަ ފަގީރުން އުޅޭ ކަމަށް ވަންޏާ އެ ރަށަކަށް ފޯރުކޮށްލަ ދިނުން. ގިނަ ބަޔަކަށް އޭގެ މަންފާ ކުރާނެ ގޮތަކަށް ފޯރުކޮށްލަ ދިނިއްޔާ ރަނގަޅީ. އެ މިސާލަކަށް ރަށެއްގަ ހަމަ އެންމެ ފަގީރަކު ހުރެފަ، ދެން ރަށެއްގަ ތިބިއްޔާ މިސާލަކަށް 1000 މީހުން، 999 މީހުންގެ ފިތުރު ޒަކާތް އެންމެ މީހަކަށް ދިނީމަ، އޭނަޔަށް އެ އިތުރު ފުދިފަ ބާކީވެސް ވާނެ މިންވަރަކަށް ވެދާނެ. އެހެން ވެއްޖެ ކަމަށް ވަނީ ނަމަ، އެ މީހަކަށް އެ އިތުރުވާ މިންވަރަށް ކޮންމެހެން ދޭކަށް ނުޖެހޭނެ. އެއްވުރެ މާ ރަނގަޅުވާނެ. ދެން އަނެއް ޖެހިގެން އޮތް ރަށުގަ އެފަދަ ބަޔަކު ތިބި ކަމަށް ވަންޏާ އެ ބަޔަކަށް ފޯރުކޮށް ދިނުން ވެސް. އަނެއް މިގޮތަށް ކަންތައް ހިނގާއިރުގަ ހަމަ ހިނގާ އެއްކަމެއް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. މިސާލަކަށް ބައެއް ރަށްރަށުގަ ހަމަ މި ފަގީރުންގެ ކަންތައްތައް ކުރިއަށް ދާއިރުގަ އެންމެ މީހަކަށް އެ ފައިސާ އެއްކޮށް ދިނުމަށްފަހު އޭނަ ފަގީރުންގެ ލިސްޓުން ހަމަ އުމުރަށް އެބަ ކެނޑިގެން ވެސް ދޭ. އިނގޭތޯ؟ ދެން އޭނަގެ ދިރިއުޅުން ހަމަ އެއްކޮށް ހަމަ އާންމު މީހެއްގެ ދިރިއުޅުމަށް އެބަ ދާ ހާލަތު ވެސް އެބަ އާދެ. އަޅުގަނޑުމެން އެގޮތަށް ވެސް ހިނގާފަ އެބަހުރި. އެހެން ވެއްޖެއްޔާ އެ ހާލަތުގަ ހަމަ ރަނގަޅުވާނެ ދެއްތޯ އެގޮތަށް؟ އަނެއް އަސްލުގަ މީ ބޭނުމަކީ އެއީ ނޫންތޯ ދެއްތޯ؟ މީހުންގެ ފަގީރުކަމުގެ ހާލަތުން މިންޖުކޮށްދިނުން އެއީ ބޭނުމަކީ. އެހެންމާ މީހެއްގެ ފަގީރުކަން އެގޮތަށް ރަނގަޅުވާކަމަށް ވަނީ ނަމަ، ބަދަލުވަމުންދާކަމަށް ވަންޏާ އޭނަ ދިނުން ހަމަ އެންމެ ރަނގަޅު އިނގޭތޯ؟ އެކަމަކު މީގަ ވިސްނަންޖެހޭ ތަންކޮޅަކީ އޭގެ ދެން ހާލަތާ، އޭގެ އަދަދާ، ފައިސާ، އޭގެ މިންވަރާ އިނގޭތޯ؟ އޭގެ ފުދޭވަރެއްގެ ބޮޑު އަދަދެއް ހުރެއްޖެ ކަމަށް ވަނީ ނަމަ، އެ ފަގީރު މީހާޔަށް ބޭނުންވާ ވަރަށް އިތުރަށް ދެވޭ ގޮތް ވެއްޖެ. އަސްލަކީ އެއްވެސް އާދަމުގެ ދަރިއަކު ހިތަށް ނުފުރޭނެ. ހަމަ ދިންވަރެއް ހެޔޮވަރު. އެކަމަކު އެހެން ވުމަށްވުރެ ބޮޑަށް ބަލަންޖެހޭނެ ޚުދު އެ ލިބިގަންނަ މީހާ ވެސް ތިމަންނާޔަށް ދޭ މިންވަރަކީ ކޮބައިތޯ؟ މި އިރާ އިރު އޮއްސޭ ތަނުން މުއްސަނދިވުމުގެ ވިސްނުމަށްވުރެ ބޮޑަށް ތިމަންނާގެ ހާޖަތްތަކާ ތިމަންނަގެ ބޭނުންތައް ފުއްދާލެވޭ ވަރަކީ ކޮބައިތޯ؟ މީގަ ވިސްނަވަން ޖެހޭ ތަންކޮޅެއް އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ މި އާންމު ދިރިއުޅުމުގަ ހުންނާނެ، ޚަރަދު ކުރާނެ ތިން ވައްތަރެއްގެ ބައިތަކެއް. އެއް ވައްތަރަކީ ޟުރޫރިއްޔާތުގެ ބައި. އެ ޟުރޫރިއްޔާތުގެ ބައިގަ އެއީ އަޅުގަނޑުމެން ކޮންމެހެން އެކަމަށްޓަކާ ޚަރަދު ކުރަން ޖެހޭނެ ބައި. ދެން ހުންނާނެ މި ތަޙްސީނިއްޔާތުގެ ބައި. މާނަޔަކީ ޟުރޫރިއްޔާތުގެ ބައި ނިމިފަ، އެ ނުލިބުނު ކަމުގައި ވެސް މި ރަނގަޅު އަދި ފުރިހަމަ ކޮށްލުމަށްޓަކާ، ޒީނަތްތެރި ވެލުމަށްޓަކާ ހުންނަ މިންވަރެއް. މިސާލަކަށް، އަޅުގަނޑުމެން ކެއުމަށްޓަކާ ބޭނުންވާ ހަނޑޫ ހަކުރު ފުށް އެ ކޮންމެހެން ބޭނުންވާ އެއްޗެއް. އެކަމަކު އެ ކޮންމެހެން ޕާސްޓާ ނެތްކަމުގައި ވިޔަސް އަޅުގަނޑުމެންނަށް ހަމަ ފުދޭނެ. އެހެންވީމަ ޕާސްޓާ ކެއުމަކީ އެއީ އިތުރުވެފަ، އިތުރުވާ ކަމަށް ވަންޏާ ކުރަން، ކާންޖެހޭ އެއްޗެއް ދެއްތޯ؟ ދެން ހަމަ ހުންނާނެ އަދި މި ބޭނުންތައް ފުއްދާލެވޭ ވަރު. އެހެންވީމަ ޟުރޫރިއްޔާތާ ބޭނުންތެރި ކަން ފުއްދާ ކަންތައްތަކާ އަދި ޒީނަތްތެރި ކަމަށް ހުންނަ މިންވަރަށް. އެހެންވީމަ މީގެ ތެރެއަށް ބަލަން ޖެހޭނީ ޟުރޫރިއްޔާތުގެ ބައި ފުރިހަމަ ވެފަ ހުރިތޯ. ޟުރޫރިއްޔާތުގެ ބައި ފުރިހަމަ ވެފަ ހުރިއްޔާ ދެން ރަނގަޅުވާނީ އޭގެ ދެން އޮތް މިންވަރެއް ހަމަ އެ ޟުރޫރީ ބޭނުންތައް ފުއްދަން ވެފަ ތިބި އެހެން ބަޔަކަށް ދިނިއްޔާ. އެ ދެން މި ސުވާލު ހަމަ ޒަކާތާ ގުޅޭ ސުވާލެއް މީތި. މި ދެން އަޅުގަނޑު ޒަކާތު ފަންޑުން އެކި ދުވަސްވަރު އެކި ކަންކަމަށް ހޭދަކުރޭ. އެއީ ފިތުރު ޒަކާތުގެ ފައިސާ ކަމަށް ވާނަމަ، ވަކި ވަގުތެއްގެ ކުރިން ބަހަން ޖެހޭއިރު، އެގޮތަށް ފަހުން ހޭދަކުރުން ހުއްދަ ވާނެތޯ؟ އަނާ ޝޭހާ މި ސުވާލަށް ޖަވާބު ދެއްވޭނެ ކަންނޭނގެ ދޯ؟ ތީގަ މި ތި ވާގޮތަކީ މި ކުޑަކުޑަ އޮޅުމެއް ތި އަރަނީ އިނގޭތޯ؟ އޭގެ ވާގޮތަކީ ފިތުރު ޒަކާތް މި ހަގީގަތުގަ އަދާކުރުން މި އޮންނަނީ އީދު ނަމާދު ދިޔުމުގެ ކުރިން. އިނގޭތޯ؟ ދެން އޭގެ ބެހުމުގަ ވާނެ ގޮތަކީ ކޮންމެ ގޮތެއް ވެސް މި ފިތުރު ޒަކާތް ދައްކަން މި ޖެހެނީކީ ކޮންމެހެން ރޯދަމަސް ފެށޭ ތަނަކުން ވެސް ނޫން. އަޅުގަނޑުމެން ރާއްޖޭގެ މިހާރު ދުނިޔޭގެ އެކި ގައުމުތަކުގަ ވެސް ބައި ގިނަވެ، އާބާދީ ބޮޑުވުމުގެ ސަބަބުން އެ ދައްކާ މީހުން ގިނަވެ، އެއަށް އިދާރީ ގޮތުން ކުރަން ޖެހޭ މަސައްކަތްތައް ގިނަވީމަ މި ކުރިން މި އޮންނަނީ ހުޅުވާލާ ދެއްތޯ ހުއްދަ ކުރައްވާ. ދެން ވާގޮތަކީ މިސާލަކަށް އެ ބެހުމުގަ މި ޖެހޭ މައްސަލަޔަކީ އޭގަ މި ވަރަށް ކުރިން އަޅުގަނޑުމެންނަކަށް ދުރާލާ ނުއެއް ނިންމޭނެ ކޮން ބަޔަކަށް ކިހާވަރެއްތޯ ދޭނީކީ. އެ އަތަށް އެރުމުގެ ކުރިޔަކަށް ނުއެއް ނިންމޭނެ. އެހެންވީމަ އެއަށްވުރެ އެ މިސާލަކަށް އެ ވަގުތަށްވުރެ ފަސްވުމަކީ އެ އެއްގޮތަކަށް ވެސް އޭގަ ދީނީ ގޮތުން ޝަރުޢީ ގޮތުން މައްސަލައެއް ދިމާވާނެ ކަމެއް ނޫން. އެހެންވީމަ އެ އަދާކުރާ މީހާ އަދާކުރަން ޖެހޭނެ ކަމަކު އީދު ނަމާދު ދިޔުމުގެ ކުރިން އެއަށްވުރެ ފަހުން އަދާކޮށްފިއްޔާ އެއީ މި ޒަކާތަކަށް ނުވާނެ، އެ ވާނީ ޞަދަޤާތަކަށް. އެހެން ޒަކާތް ދިނުމުގެ ބައި އޭނާ ކިބައިން ފުރިހަމަވީ ކަމަކަށް ނުވާނެ. އެހެންވީމަ އޭގަ އެ ބެހުމުގެ ބައި މި ދެންނެވީ އޭގަ ލަސްވުމަކީ އެއީކީ މައްސަލައެއް ނޫނޭ، އެކަމުގަ ޒިންމާ އުފުލާކަށް ވެސް ބަޔަކު ނުޖެހޭނެ. އެކަމް އެހެން އެ ވަނީ މި ދެންނެވިހެން އޭގަ މަސައްކަތެއް ކުރަން ޖެހި އަދަދު ގިނަވެގެން މިހެން ދިޔާމަ. ތަންކޮޅެއް ކުރީ ޒަމާނަށް ބަލާ މިސާލަކަށް ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޒަމާނުގަ ފަގީރުންތައް އެހާ ގިނައެއް ނުވާނެ ކަމަށް މި ލަފާކުރަން. އާބާދީސް އެހާ ބޮޑެއް ނުވާނެ. މަސްޖިދުއް ނަބީ ބައްލަވާލި ސިނގަޑާން އެހާ ބިޔަ ބޮޑު މިސްކިތެއް ނޫން އޭރު ހުރީކީ. އެންމެންނަށް ނަމާދަށް އެރޭ. އޭރު ހާ ފަސޭހަކޮށް މިހާރު އެ ބަހާ ނިންމައެއް ނުލެވޭނެ. އެހެން އެއީކީ މައްސަލައެއް ކަމަކަށް އަޅުގަނޑު ދެކެން. ޑޮކްޓަރ ޒަކަރިއްޔާ އެއްޗެއް އިތުރުކޮށްލަން ބޭނުންވޭ. އާދެ، ޝައްކެއް ނެތް އިނގޭތޯ. އާނެ، މި ފަގީރުން، ފިތުރު ޒަކާތް އަސްލު މީހުންނަށް އޮޅުވާލައިފަ އޮންނަ އެއްޗެއް. ފިތުރު ޒަކާތާ މުދަލު ޒަކާތާ. މުދަލުގެ ޒަކާތާ، މި ޖިސްމުން ދޭ ޒަކާތަކާ. އެ ޖިސްމުން ދޭ ޒަކާތަކަށް މި ކިޔަނީ ފިތުރު ޒަކާތް. އެއީ މީހާގެ ނަފްސު ޠާހިރު ކުރުމާ އަދި އޭނާގެ ރޯދަ އުނިކަންތައްތައް ފޫބެއްދުމަށްޓަކާ ދޭ ޞަދަޤާތެއް ގޮތުގަ މި އޮންނަނީ ފިތުރު ޒަކާތް. ފިތުރު ޒަކާތް ދޭން ޖެހޭނީ ދެންމެ ޝޭޚް ފަހުމީ ވިދާޅުވި ފަދައިން އީދު ނަމާދަށް ދިއުމުގެ ކުރިން އަދާކޮށްދޭން ޖެހޭނެ. ދެން ވިދާޅުވި ފަދައިން އެ ހާލަތު ނިޔާކުރާ ގޮތުން ފަހަރެއްގަ އެ ބެހުން ލަސްވެގެން ހިނގާދާނެ. މީގަ އެހެންވީމަ އިނގޭތޯ، މި ކުރީގެ ފިގުހީ ހުކުމްތަކުގަ ޢީދު ނަމާދަށް ދިޔުމުގެ ކުރިން ދިނުމުން ފިޠުރު ޒަކާތް ފުދޭނެ އޮތްކަމުގަ ވިޔަސް، މީގަ ހަމަ އެންމެ ރަނގަޅުވާނީ ހަމަ ރަމަޟާން މަސް ފެށުމާ އެކީގަ ފިޠުރު ޒަކާތް ދީ ނިންމާލިއްޔާ. އެއީ އެއްކަލަ ބަހާ ފަރާތްތަކަށް އަވަހަށް ފިޠުރު ޒަކާތް އޭގެ ހައްގުވެރިންނަށް އަދާކޮށްދޭން ފުރުސަތު ލިބިގެން ދާނެ. އަސްލުގަ ފިޠުރު ޒަކާތަކީ އެއީ ފަގީރުންނަށް ޢީދު ދުވަހުގެ އުފަލުގަ ބައިވެރިވުމުގެ މަގުފަހިކޮށްދިނުމަށްޓަކާ ދެވޭ ޞަދަޤާތެއްވިއްޔާ. އެހެންމަ އެ ޞަދަޤާތް އެމީހުންނަށް ފޯރުކޮށްދިނުމަށްޓަކާ އެބަ ޖެހޭ އެ ފިޠުރު ޒަކާތް ދޭ ފަރާތްތަކުން ތަންކޮޅެއް ކުރީ ދުރާލާ އެ ދެވޭނެ ގޮތެއް ވުން. އޭރުންތާ އެ ބަހާ ތިބޭ ބަޔަކަށް އެކަން އަވަހަށް ފޯރުކޮށްދެވޭނެ. އެކަމަކު މިސާލަކަށް ޢީދު ނަމާދަށް ދަމުން، ޢީދު ނަމާދު ކުރުމުގެ ކުރިން ހަމަ ދިނަސް ފުދޭނެ ކިޔާފަ ޢީދު ނަމާދަށް ދަމުން ފިޠުރު ޒަކާތް ދިނީމަ، ދެން އެ ބަހަން ތިބޭ ބަޔަކަށް ހަމަ އެވަގުތުން އެވަގުތަށް އެއްޗިހިތައް ބަހާލުމަކީ ފަސޭހަ ކަމަކަށެއް ނުވާނެ. އެހެންމަ މީގެ އެންމެ ރަނގަޅުވާނެ ގޮތަކީ މިހާރު މި ހާލަތު ބަދަލުވަމުން ދިޔުމާ، ފަގީރުންގެ އަދަދު ގިނަވުމާ، އަދި ބެހުމަށްޓަކާ ނަގާ ވަރަށް ބޮޑު މަސައްކަތްތަކެއް ކުރަންޖެހޭތީއާ އެކުގަ ވީހާވެސް ދުރާލާ ކުރީ ބައިގަ ހަމަ ރަމަޟާން މަސް ފެށުމާ އެކީގަ ފިޠުރު ޒަކާތް ދީ ނިންމާލުން. ދެން އަޅުގަނޑު ހަމަ މި ސުވާލުގަ މި އޮތްގޮތުން ހަމަ އެއްކަމެއް ފާހަގަކޮށްލަން ބޭނުން. މި ޒަކާތު ފަންޑުގެ ވާހަކަ އޮތްއިރުގަ އަޅުގަނޑަށް ހީވަނީ ރާއްޖޭގަ މި ޒަކާތު ފަންޑުގަ މި ކޮންމެ ގޮތެއްވިޔަސް ހަމަ މި ބަހަނީ މުދަލު ޒަކާތް ދެއްތޯ؟ އެކި ދުވަސްވަރުގެ އެކި ބައިތަކަށް މި ބަހަނީ. މި ފިޠުރު ޒަކާތެއް ނޫން މީގަ މި ބަހަނީ ދެއްތޯ ޝޭޚް؟ އަދި އަޅުގަނޑު ދަންނަވަންތޯ، އަސްލުގަ މި ޒަކާތު ފަންޑު އިނގޭތޯ، މިހާރު މި ސުވާލު ކުރެއްވީތީވެ ދަންނަވަން ޖެހެނީ، ޒަކާތުގެ މި އިންތިޒާމް ސަރުކާރުން ވަރަށް ފުރިހަމައަށް ކަންތައް އެބަ ގެންދަވާ. ޚާއްޞަ ކޮމިޓީއެއް ނަންގަވައިގެން، އެ ކޮމިޓީއެއްގެ ބެއްލެވުމުގެ ދަށުން އެކަންތައްތައް ކުރަމުން ގެންދަނީ. އެއީ އެވަގުތު ހުންނަ މިނިސްޓަރަކަށް ވެސް އެހާ ބޮޑަކަށް ބާރު ފޯރުވޭ ކަމެއް ގޮތުގަ ނޫން އެކަން އޮންނަނީކީ. ހަމަ ކޮމިޓީގެ މަޝްވަރާއާ ލަފާގެ މަތިން އެކަން ކުރާ ގޮތަށް މި އޮންނަނީ. އަނެއްކާ އެ ޒަކާތު ފަންޑުގަ އެ ހުންނަނީކީ ފިޠުރު ޒަކާތުގެ އެއްޗިއްސެއް ނޫން. އިނގޭތަ؟ އެ ހުންނަނީ ހަމަ މުދަލު ޒަކާތުގެ. މީހުން އެމީހުންގެ ނިސާބު ހަމަވެގެން މުއްސަނދިން ދީފަ ހުންނަ ފައިސާ، ނޫނީ މުދަލު ޒަކާތުގެ ގޮތުން ދީފަ ހުންނަ ފައިސާ ހުންނަނީ ޒަކާތު ފަންޑުގަ. އިނގޭތަ؟ ދެން އެ ފައިސާ ޒަކާތު ފަންޑުގަ ހުންނަ ފައިސާ މި ބަހަނީ ހަމަ އޭގެ ހައްގުވެރި ފަރާތްތަކަށް އެ އޮންނަ ޤަވާއިދުތަކެއްގެ ތެރެއިން ހަމަ ޝަރުޢީ މިންގަނޑުތަކަށް ފެތިގެން ދާ އުސޫލު. ޑޮކްޓަރ، މި ސުވާލަކީ، ވުޟޫ ކުރާއިރު އަންހެނުން ނިއްކުރިއަށް ފެންލާއިރު ކިހާ ހިސާބަކަށްތޯ ފެން ހާކާނީ؟ އަދި ފައިތިލާގަ އަތުން ފެން ހާކާލާ ދޮވެލުންތޯ ނޫނީ ފެން އޮހޮރޭ ގޮތަށް ދޮވެލުންތޯ ރަނގަޅީ؟ މި އަނެއް ބޮލުގެ ހަމަ އިސްތަށިކޮޅެއްގަ ފެން ޖެހުނަސް ރަނގަޅުވާނެ. އިނގޭތޯ؟ އެއީ ބޮލުން ބަޔަކު ފެން ފުހުމެއް އޮންނަނީ ޝާފިޢީ މަޒުހަބުގަ ހާއްސަ ގޮތެއްގަ. ހަމަ އަންހެން ބޭފުޅުން ހަމަ މި ބުރުގާގެ ތެރެއިން ހަމަ ފެންފޮދެއް އިސްތަށީގެ ކޮންމެސް އިސްތަށިކޮޅެއްގަ ފެންކޮޅެއް ޖެހިއްޖެ ކަމަށް ވަންޏާ ފުދޭނެ ވުޟޫ. އިނގޭތޯ؟ ދެން ފައި ދޮވުމުގެ ކަންތައްތަކުގަ ފެން އޮހޮރުވާލި ކަމުގަ ވިޔަސް އޭގެ މައްސަލައެއް ނެތް. އެކަމަކު ޝަރުތަކީ ފައިގެ ހުރިހާ ބައެއްގަ ފުންނާބުގަޔާ ހަމަޔަށް ދާންދެން ފެން ހުންނަން ޖެހޭނެ ޖެހިފަ. އިނގޭތޯ؟ އެހެންވީމަ ފެން ޖެއްސުމުގަ ފެން އޮހޮރުވާލާނީ، އޮހޮރުވާލާގެން ވެސް ފެން ޖެހިއްޖިއްޔާ ހަމަ ރަނގަޅު. ނޫނިއްޔާ އަތުން ހަމަ ފެން އަޅަމުން އަތުން އުނގުޅާލުން ވެސް މައްސަލައެއް ނެތް. މީގަ މުހިންމު ކަމަކީ ފައިގެ ހުރިހާ ބައެއްގަ ތަނބިކަށިން ފެށިގެން ތިރީގެ ހުރިހާ ބައެއްގަ އިނގިލިތަކަށް ދާންދެން ހުންނަން ޖެހޭނެ ފެން ޖެހިފަ. ޝޭޚް، މި ސުވާލަކީ، ރޯދަމަހު 15 ނޫނީ 15އަށްވުރެ ގިނަ ރޯދަ ގެއްލިއްޖެ ނަމަ، ރޯދަމަސް އެއްކޮށް ގަޟާއަށް ހިފަން ޖެހޭނެތޯ؟ ތީ އަޅުގަނޑާ ތަންކޮޅެއް ކުރިން މީހަކު ކުރި ސުވާލެއް އިނގޭތޯ. ކިޔަވައިދޭން އުޅުނު އިރުގަ ހަނދާންވާގޮތުން ކޮންމެސް ދަރިވަރަކު އެއްގޮތަކަށް ވެސް އަޅުގަނޑުމެންނަކަށެއް އެނގިފައެއް ނެތް. މި ރޯދަމަހުގެ ވަކި ވަރަކަށް ރޯދަ ގެއްލުނީމާ، ވަކި ވަރަކަށް ރޯދަ ގެއްލުނީމާ، އެ ގެއްލުނު ވަރަށްވުރެ އިތުރަށް ހިފަން ޖެހޭނެ ކަމަކަށެއް. އެއީ އެއްގޮތަކަށް ވެސް އަޅުގަނޑުމެން އެނގިފަ އޮންނަ ވާހަކައެއް ނޫން. އެހެންނަމަވެސް، އަޅުގަނޑު ހިތުން ދިވެހިރާއްޖޭގެ ތިގޮތަށް ތި ވާހަކަ ފެތުރިފަ އެބައޮތް. އެހެންވީމަ އެ ވާހަކަ އަންނަނީ އެ އަޅުގަނޑުމެންނަށް އެނގިފަ އޮންނަ ގޮތަކީ، އެ ރޯދަމަހުން ގެއްލުނު ރޯދަ ހަމަ އެ ގެއްލުނު މިންވަރަކަށް ހިފަން ޖެހޭނެ. ދެން ކައްފާރާއާ ފިދިޔަ ދިނުމާ މިކަންތައްތަކީ މުޅިން އެހެން ކަހަލަ މައްސަލައެއް. އެހެންވީމަ އެއްގޮތަކަށް ވެސް އަޅުގަނޑު މި އެނގިފައި ކަމެއް ނޫން. ޑޮކްޓަރ އިބްރާހިމް ޒަކަރިއްޔާ އަޅެ ވިދާޅުވެލަ، 15 ރޯދައަށްވުރެ ގިނައިން ހިފިއްޖެޔާ މުޅި މަސް އެއްކޮށް ހިފަން ޖެހޭނެ ކަމަށް. މުޅި ރޯދަމަހު ގަޟާ ކުރުމުގެ ވެސް ކަހަލަ ވާހަކަ އޮވޭތޯ؟ މާނައަކީ ޑަބަލް، މާނައަކީ 45 ދުވަހު ރޯދަ ހިފަން ޖެހޭ ކަހަލަ ގޮތަކަށް މި އޮންނަނީ ދޯ؟ އާދެ، 15 ހިފާފަ ވެއްޖެއްޔާމު އަދި އަލުން 30 ހިފަން ޖެހިއްޖެއްޔާމު އެހެން ދެއްތޯ މިވަނީ؟ ތި ވިދާޅުވީ ރަމަޟާން މަހުގެ 30 ރޯދައިގެ ތެރެއިން 15 ރޯދައެއް ހިފުނީ، އަނެއް 15 ރޯދަ ގަޟާ ކުރަން ޖެހުނީއޭ. އާދެ، އެހެން ވެއްޖެއްޔާމު ނޫނީ 15 ރޯދައަށްވުރެ ގިނަ ރޯދަ ގެއްލިއްޖެ ކަމުގަ ވަންޏާ މުޅި ރޯދަ މަސް އަލުން ގަޟާ ކުރަން ޖެހޭނެ ހެއްޔޭ؟ ނޯ، ނޯ، އެހެން ވެއްޖެ މާނައަކީ މިސާލަކަށް އެހެން ކަމަށް ވަންޏާ މާނައަކީ މުޅި ރޯދަ މަސް އެއްކޮށް އޭނަ ނުހިފި ކަމަށް ވަންޏާ އޭގެ މާނައަކީ އަނެއް އަހަރު އަންނަން ވާއިރަށް 60 ރޯދަ ހިފުމޭތޯ؟ ނޫން، އެއްގޮތަކަށްވެސް ނޫން. ގެއްލުނު ރޯދަޔަކަށް ހަމަ ރޯދައެއް ގަޟާ ކުރަން ޖެހޭނެ. އެ ވަނީ ހަމަ 20 ރޯދަ ނުހިފި ކަމުގަ ވަންޏާ ހަމަ 20 ރޯދަ ހިފާނެ. 15 ރޯދަ ގަޟާ ކުރެވިއްޖެ ކަމަށް ވަންޏާ ހަމަ 15 ރޯދަ ގަޟާ ކޮށްލާނެ. އެއްގޮތަކަށްވެސް އެ ޑަބަލް ވެގެން ނުދާނެ. އެ ގޮތަށް ޑަބަލް ވާން ކަމަށް ވަންޏާ މުޅި ރަމަޟާން މަސް ރޯދަ ނުހިފިއްޖެ ކަމަށް ވަންޏާ ދެން ޖެހޭނެތަ 60 ރޯދަ ހިފަން؟ ނޫން، އެހެން އޮންނަ ކަމެއް ނޫން. އެއީ ގަޟާ ކުރަން ޖެހޭ ރޯދަޔަކަށް ރޯދައެއް ހިފަން ޖެހޭނެ. އިނގޭތޯ؟ އަނެއްކާ މީގަ ވިސްނަވައްޗޭ މި ސުވާލުގެ ޖަވާބު ހަމަ ދަންނަވަން ޖެހޭ. މިސާލަކަށް ކައްފާރާ ދިނުމެއް އޮވޭ. ކައްފާރާ ދިނުން މާނަޔަކީ ޖެހިގެން އަންނަ އަހަރުގެ ރަމަޟާން މަސް އާއިރުގަ ކުރީގެ ރަމަޟާން މަހުގެ ރޯދަ ނުހިފުނީ ހަމަ ފަރުވާ ކުޑަކުޑަކަމުން ކަމަށް ވަންޏާ. މިސާލަކަށް ބައްޔެއް އުޅެގެން ނޫނިއްޔާ އޭނަޔަށް މި ހަމަ ޝަރުޢީ ޢުޛުރެއް ދިމާވެގެން ފާއިތުވި ރަމަޟާން މަހުގެ ރޯދަ ނުހިފި، މި ރަމަޟާން މަސް އާއިރުގަ ނުހިފި އެއްކަމަށް ވަންޏާ، ދެން އޭނަ ހަމަ ވަގުތު ވީވަރަކުން ހަމަ ރޯދަ ހިފާލާނެ، ކައްފާރާ ދައްކާކަށް ނުޖެހޭނެ. އެކަމަކު ގަސްތުގަ ހަމަ ވަގުތު ލިބިފަ އޮއްވަ އެކަން ނުކޮށްފި ކަމަށް ވަންޏާ ރޯދަޔަކަށް ހަމަ މިސްކީނަކަށް ކާންދޭން ޖެހޭ، ހަމަ ފިދިޔަ ދޭން ޖެހޭ، ކައްފާރާ ދޭން ޖެހޭ. އެކަމަކު އެވެސް އެ ކައްފާރާ ޑަބަލް ވެގެނެއް ނުދާނެ. އޭގެ މާނަޔަކީ މިސާލަކަށް ހަތަރު ފަސް ހަ ރޯދަ މަސް އައްޔޯ އޭނަ ކުރީގެ 4 އަހަރުގެ ކުރީގެ ރޯދަތަކެއް ނުހިފަ ހުރި. އެހެންވީމަ ހަތަރު ރޯދަ މަސް އެބަ ފާއިތުވި ފަހުން މީނަ މި ފުރުސަތު މި ލިބެނީ އެއްކަ ކުރީ، މީގެ 4 އަހަރު ކުރީގެ ނުހިފަ ހުރި ރޯދަތައް ހިފަން. އެހެންކަމަށް ވަންޏާ އޭނަ ހަދަން ޖެހޭނެ ގޮތަކީ ހަމަ ނުހިފި އޮތް ކޮންމެ ރޯދަޔަކަށް ރޯދައެއް ހިފާފަ، ކައްފާރާއެއް ހަމަ ކޮންމެ ރޯދަޔަކަށް ދައްކާނެ. ކޮންމެހެން 4 އަހަރުގެ ރަމަޟާން މަހުގެ ކައްފާރާތައް ޑަބަލް ވެގެން ދާނެ ގޮތަކަށެއް ނޫން ކައްފާރާ ދޭނީކީ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަވާ ލުޔެއް އަޅުގަނޑުމެންނަށް. ޑޮކްޓަރ، މި ސުވާލަކީ، ރަމަޟާން މަހު ފަހު ދިހައިގެ ރޭތަކުގެ ތެރެއިން ލައިލަތުލް ޤަދްރި ވިލޭރޭ ފިޔަވާ އެހެން ރޭތަކުގަ ކުރާ އަޅުކަމަކަށް ލިބޭ ސަވާބު، ރަމަޟާން މަހުގެ ކުރީ ދެ ދިހައިގެ ރޭތަކުގަ ކުރާ އަޅުކަމަށް ލިބޭ ސަވާބަށްވުރެ ގިނަވާނެތޯއޭ؟ ލައިލަތުލް ޤަދްރި ވިލޭރޭ ނޫން ރޭރޭ. ލައިލަތުލް ޤަދްރި ވިލޭރޭ ނޫން ފަހު ދިހައިގެ ރޭތަކުގަ ކުރާ އަޅުކަމުގެ ސަވާބު އެހެން ދިހަތަކުގަ ކުރި އަޅުކަމަށްވުރެ އިތުރުވާނެތޯ؟ ނޫން، ނޫން. ހަމަ އެހެން ދިހަތަކެއް ކަމަށް ވަރަށް ލިބޭނީ. ދެން އެކަމަކު މީގަ ވިސްނަން ޖެހޭ އިނގޭތޯ، ފަހު ދިހައިގަ އޭގެ ކޮން ރެއެއްގަ ކަމެއް ލައިލަތުލް ޤަދްރި ވިލޭރޭ އަންނާނެ ނޭނގެ. އެހެންވީމާ ވާގޮތަކީ ޠަބީޢީ ގޮތެއްގަ ފަހު ދިހައިގަ މި ހެޔޮ ކަންތައްތައް ކުރުމަށް މީހަކު މުރާލިވޭ. އެހެން އެ މުރާލިވުމުގެ ތެރެއިން ކުރެވޭ އަޅުކަންތައްތައް އިތުރުވަމުން ދާކަމަށް ވަންޏާ، އޭނަގެ އެ އަޅުކަމުގެ އިތުރުވާ މިންވަރާ އެއްވަރަށް ހަމަ އިތުރު ސަވާބު ލިބޭނެ. މިސާލަކަށް ފުރަތަމަ ދިހައިގަ ނޫނީ ދެވަނަ ދިހައިގަ އޭނަގެ އެ އަޅުކަން ކުރުމުގަ އޮތް މުރާލިކަމަށް ވުރެ މާ ބޮޑަށް މުރާލިވެގެން ދިޔައީ ފަހު ދިހައިގަ. އެ މުރާލިވުމޭ މި ދަންނަވަނީ އޭގަ ހަމަ އޭނަ ޤުރުއާން ކިޔުން ވެސް އިތުރުވެގެން ދިޔައީ، ސުންނަތް ނަމާދު ކުރުން ވެސް އިތުރުވެގެން ދިޔައީ، ޖަމާޢަތުގަ ޙާޟިރުވުމަށް ވެސް މާ ބޮޑަށް ޝައުޤުވެރިވެގެން ދިޔައީ، ރޭގަނޑުގެ ދަމު ނަމާދުތައް ކުރުމަށް ވެސް މާ ބޮޑަށް ޝައުޤުވެރިވެގެން ދިޔައީ. އޭގެ ނަތީޖާއެއް ހަމަ ޝައްކެއް ވެސް ނެތް، ފުރަތަމަ ދިހަޔާ ދެވަނަ ދިހަޔާގެ ލިބޭ ސަވާބަށް ވުރެ އިތުރަށް ސަވާބު ލިބިގެން ދާނެ. އެއީ އެކަމުގަ އޭނަ މުރާލިވެގެން ދިޔުމާ ވިދިގެން. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅެއްގަ ބަޔާންވެގެންވޭ، އިތުރު އެކަލޭގެފާނު ފަހު ދިހަޔަށް އަޅުމުން ވަރަށް ޚާއްޞަ ގޮތެއްގަ ފަހު ދިހައިގެ ރޭތައް އިޙްޔާ ކުރައްވާ ދިރުއްވަވާ ކަމާ، އަދި އެ ރޭރޭ އެކަލޭގެފާނުގެ އަހުލުން ވެސް ހޭފުޅުލައްވަވާ، އަޅުކަމަށް މުރާލިވެ އުޅުއްވުމަށް ވަޞިއްޔަތް ކުރައްވާ ނަޞޭޙަތްތެރިވެ ވަޑައިގަންނަވާ ކަމަށް. އެހެންވީމަ، މިދަންނަވާ ގޮތުން އެ މީހަކަށް އެ އިތުރު ހެޔޮކަމުގަ އުޅުމުގެ ސަބަބުން، އަޅުކަން ކުރުމުގެ ސަބަބުން ލިބޭ ސަވާބުތައް ލިބިގެން ދާނެ. ދެން އެހެން ނޫނިއްޔާ ހަމައެކަނި ފުރަތަމަ ދިހައެކޭ، މެދު ދިހައެކޭ، ފަހު ދިހައެކޭ، އެއްވެސް އަނެއްގޮތުން އެއްވެސް ތަފާތެއް ނެތް. ހަމައެކަނި ލައިލަތުލް ޤަދްރި ވިލޭރޭ ފިޔަވާ. ޝޭޚް، މި ސުވާލަކީ، ރުކޫޢު ދިގުކުރަން ބޭނުންނަމަ، އާންމުކޮށް ކިޔާ އުޅޭ ތަސްބީޙާގެ އިތުރުން ކީދާނެ ތަސްބީޙައެއް ބުނެދެއްވަފާނަންތޯ؟ ވާރިދުވެފައިވާ ތަސްބީޙަތަކުގެ ތެރެއިން އެއް ތަސްބީޙައަށްވުރެ ގިނައިން ކީދާނެތޯ؟ މި އިމާމެއްގެ ފަހަތުގަ ނަމާދު ކުރާއިރުގަ ރުކޫޢު ވަކި ދިގެއް ނުކުރެވޭނެ. އެކަނިމާއެކަނި ނަމާދު ކުރާއިރުގަ ސުންނަތްވެފަ މި އޮންނަނީ އެއްފަހަރު ކިޔުން، އެއީ ކޮންމެހެން ލާޒިމް. ދެން އޮންނަނީ ތިން ފަހަރު. ދެން މި މިސާލަކަށް އިސްތިސްޤާ ނަމާދު ކަހަލަ މި ނަމާދުތަކުގަ، ކޭތަ ނަމާދު ކަހަލަ ނަމާދުތަކުގަ ތަންކޮޅެއް ދިގުކޮށްލެވިދާނެ. އެހެން ނޫނީ ކޮންމެހެން ލާޒިމް ކަމެއް ނޫން. އިނގޭތޯ؟ މި ދެން އެގޮތަށް ބައެއް ފަހަރަކަށް މި ދެން އެ ހަމަ އެކިޔާ ޤިޔާމުލް ލައިލްގަ ބައެއް ބޭފުޅުން ބޭނުން ވެދެއްތޯ ދިގު ކުރަން ވަކިން ކުރާއިރުގަ. ބޭނުން ވެއްޖެ ކަމަށް ވަނީ ހަމަ ތަކްބީރު ތަކުރާރުކޮށް ހަމަ އެ ތަސްބީޙަ ކީމަ ނިމުނީ. ހަމަ އެ ތަސްބީޙަ ދިގުކޮށް ހަމަ ތަކުރާރުކޮށް. މި ޑޮކްޓަރ، މި ސުވާލަކީ ރޭގަނޑު ދަމު ނަމާދު ކުރަން ގޮސްފަ މަސްޖިދު ސުންނަތުގެ ދެ ރަކުޢަތް ކުރަން ޖެހޭނެތޯ؟ މަސްޖިދު ސުންނަތަކީ އެއީ ހަމަ ދެ ރަކުޢަތުގެ، ދަމު ނަމާދު ކޮށްފަ އިށީންނަ ކަމަށް ވަނީ ނަމަ. އިނގޭތަ؟ ދަމު ނަމާދަށް ގޮއްސަ. ދަމު ނަމާދަށް ގޮސްފަ ވެސް މީހަކު މިސްކިތުގަ އިށީންނަ ކަމަށް ވަނީ ނަމަ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ މިސްކިތަކަށް މީހަކު ވަދެއްޖިއްޔާ، މިސްކިތުގަ ނުއިށީންނާށޭ، މިސްކިތަށް އަދާކޮށްދޭން ޖެހޭ އިޙްތިރާމް އަދާކޮށްފަ މެނުވީ، އެ މިސްކިތަށް އަދާކޮށްދޭން ޖެހޭ އިޙްތިރާމަކީ ދެ ރަކުޢަތް ސުންނަތް ނަމާދެއް ކުރުން. އެއަށް މި ކިޔަނީ ތަޙިއްޔަތުލް މަސްޖިދޭ. އިނގޭތޯ؟ މި ދެން މި ސުވާލަކީ، ޝޭޚް، ރޭގަނޑު މަޣްރިބް ނަމާދުގެ ފަހު ރަކުޢަތުގަ ސޫރަތް ކިޔެވިއްޖެ ނަމަ، ކުރުސަޖިދަ ޖަހަން ޖެހޭނެތޯ؟ ނޫނޭ، އެގޮތަކަސް ނުޖެހޭނެ. މިހާރު ބައެއްފަހަރު ވަރަށް ގިނަ އަންނަ ސުވާލެއް ތީ. މި އާންމު ގޮތެއްގަ ހަތަރު ރަކުޢަތް ނަމާދުގަ ނޫނީ ތިން ރަކުޢަތް ނަމާދުގެ ފަހު ރަކުޢަތުގަ އަލްޙަމްދު އެކަނިތަ ދެއްތޯ؟ ދެން ބައެއް މީހުން ބުނާ ތިމަންނަ އޮޅިގެން ސޫރަތެއް ކިޔެވުނިއްޔޭ. އެހެންނަމަވެސް އެއީކީ ކުށެއް ނޫން، އެއީކީ މައްސަލައެއް ނޫން، ކުރުސަޖިދަ ޖަހަން ޖެހޭ ވަރުގެ މައްސަލައެއް ނޫން އެއީކީ. ޝޭޚް، ހަމަ ޝޭޚް ކުރިން ޖަވާބު ދެއްވި ސުވާލަކާ ގުޅިގެން ވީމަ ހަމަ ޝޭޚް އަޅުގަނޑު ހަމަ މި ސުވާލު އަމާޒުކޮށްލާނީ. މި ކުރިން އެއްކަލަ މި ރޯނުފިލުވާ މި މަސް ކެއުމުގެ މައްސަލާގަ އިސްލާމުން ވެސް ކެއުން ހުއްދަވާނެ ކަމަށްތޯއޭ ދެންމެ ވިދާޅުވީ؟ އޭގެ މާނައަކީ މަސް ނުކައްކާ ކެވޭނެތޯ ސާފުކޮށްދެއްވަފާނަންތޯ؟ ކަނޑުގަ މިއުޅޭ މަސް ނުކައްކާ ކެވޭނެ އިނގޭތޯ. އެއީކީ މި ކޮންމެހެން ކައްކަން ލާޒިމެއް ނޫން. ކައްކަނީ ހަމަ ރަހަ މީރުކޮށްލުމަށްޓަކާ. ނުކައްކާ އެ މަސް ކެއުމަކީ ހަމަ ހުއްދަ ކަމެއް. މި ސުވާލަކީ، އަޅުގަނޑުގެ ފިރިމީހާއަކީ ނަމާދު ބަރާބަރަށް ކުރާ މީހެއް ނޫން. ބައެއްފަހަރު ކުރަނީ ބުނަނީ، އަނެއްބައި ފަހަރު ކިޔަސް އަޅާވެސް ނުލާ. ފަތިސް ނަމާދަށް ގޮވީމަ ރުޅިއައިސްގެން ވަރަށް ހުތުރުކޮށް ހަޅޭއްލަވާ. ދެން މިކަމުގަ ކިހިނެއްތޯއޭ އަމަލު ކުރާނީ؟ އަސްލު މީގަ ކެތްތެރިކަމާއެކުގަ ހަމަ ވަރަށް ޙިކްމަތު ޢަމަލީ ބޭނުންކޮށްގެން ފިރިމީހާއަށް ނަސޭހަތްތެރި ވާންވީ އިނގޭތޯ. ފިރިމީހާ މި މިސާލަކަށް މާ ނިދިގަދަ ކަމަށް ވާކަމަށް ވަނީ ނަމަ އޭނަޔަށް ހަނދާންކޮށްދޭން ތަންކޮޅެއް ކުރިން ނިދުމަށް ބާރު އަޅާ، މި ކަންތައްތަކަށް ހޭލުންތެރި ކުރުވަން މަސައްކަތް ކުރަންވީ އިނގޭތޯ. އަދި އެ އަނބިމީހާ ބަލަންވީ ތިމަންނަގެ ފިރިމީހާގެ މި ކީއްވެގެންތޯ މި ނިދިގަދަވެގެން ދަނީ؟ ކީއްވެގެންތޯ ރުޅިވަނީ؟ މިސާލަކަށް އޭނަ ނަމާދު ނުކުރަން ކަނޑައެޅިގެން ހަމަ ގަސްތުގަ ނަމާދު ނުކުރަން ވެގެން އުޅެނީތޯ؟ ގަސްތުގަ ނަމާދު ނުކުރަން އުޅޭ ކަމަށް ވަންޏާ މީ ވަރަށް ބޮޑު މައްސަލައެއް އިނގޭތޯ. އެއީ ނަމާދަށް ފަރުވާ ކުޑަކުރުން، ގަސްތުގަ ފަރުވާ ކުޑަކުރުމަކީ އެއީ ހަމަ ހަގީގަތުގައި އޭނަ ހަމަ ދީނުން ބޭރުވެގެން ދާނެ ކަމެއް. އެއީ ނަމާދާ ކާފަރަކާ މުސްލިމަކާ ދޭތެރޭގަ އޮތް ތަފާތު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ ނަމާދު އިނގޭތޯ. އެހެންނަމަވެސް ބައެއް މުސްލިމުން ތިބޭ ފަރުވާ ކުޑަ، އެމީހުން ގަސްތުގައެއް ނޫން، ނަމާދު ނުކުރަން ވެގެން ވެސް ނޫން، ފަރުވާ ކުޑަކަމުން ނުކުރަނީ. އެހެންވީމަ އެކަހަލަ މުސްލިމުންނަށް އަޅުގަނޑުމެން ޖެހޭނީ ނަސޭހަތްތެރިވާން، ވަރަށް އޯގާތެރިކަމާއެކުގަ. އަދި އެ ފަރުވާ ކުޑަ ވަނީ ކޮން ސަބަބަކާ ހުރެގެންތޯ، ރޭގަނޑު ވަރަށް މާ ގިނައިރު ވަންދެން ހޭލާ ތިބުމުގެ ސަބަބުން ފަތިސް ނަމާދަށް ހޭނުލެވެނީތޯ. އެހެންކަމަށް ވަންޏާ ރޭ ތަންކޮޅެއް އަވަހަށް ނިދޭނެ އިންތިޒާމެއް ހަމަޖައްސާ، ވަރަށް ޙިކްމަތްތެރިކަމާއެކުގަ އަނބިމީހާ ފިރިމީހާޔާ އެކަންކަން ވިސްނާލަދީ ނޫނިއްޔާ ނިދުމަށް އަވަސްވާނެ ކަހަލަ ގޮތްގޮތެއް ހަދައިގެން އިނގޭތޯ ވާނެ. މީގަ ހަމަ ޙިކްމަތްތެރި ގޮތްތަކެއް ބޭނުން ކުރަން ޖެހޭނެ. އަނެއް ރުޅިއައިސްގެން ޒުވާބުކޮށްގެން ވާނެ އެއްވެސް މަންފާއެއް ނޯންނާނެ އިނގޭތޯ. ދެން އަންހެން މީހާ އެ ޙިކްމަތްތެރި ގޮތްތައް ބޭނުންކޮށްފި ކަމަށް ވަނީ ނަމަ ވަރަށް ޔަގީން އެކަންކަން އިޞްލާޙުވެގެން ދާނެކަން. ކަނޑައެޅިގެން އެ ފިރިމީހާއަކީ މި ހަމަ ނަމާދު ކުރަން ބޭނުން ނުވާ ކަހަލަ މީހެއް ކަމުގަ ނުވާނަމަ. ޝޭޚް، ދެން މި ސުވާލަކީ، ވުޟޫ ކުރާއިރު ކޮންމެ ފެންލާ ގުނަވަނެއްގަވެސް އެއްފަހަރު ފެންލުމުން ރަނގަޅު ވާނެތޯ؟ އެއްފަހަރު ފެންލީމަ އެ ވާޖިބް މިންވަރު ނިމުނީ އިނގޭތޯ. އެހެންނަމަވެސް ތިން ފަހަރު ފެންލުމަކީ އެ ސުންނަތެއް އެއީ. އެއްފަހަރު ފެންލިޔަސް ފުދޭނެ އިނގޭތޯ. މިސާލަކަށް ވަގުތު ނެތީ ވަރަށް އަވަހަށް ނިންމާލަން ބޭނުންވެ ނޫނީ ފެންފޮދު މަދީ. އެކަހަލަ ހާލަތެއްގަ ހަމަ އެއްފަހަރު ކޮންމެ ގުނަވަނަކަށް ފެންލީމަ ފުދޭނެ އިނގޭތޯ. ވުޟޫ ޞައްޙަވާނެ. ޑޮކްޓަރ، މި ސުވާލަކީ، ޤުރުއާން ކިޔަވަމުން ދާއިރު ޖަހާ ސަޖިދަ ޖަހާނެ ގޮތް އަދި އެ ސަޖިދާގަ ކިޔާނީ ކޮން ދުޢާއެއްތޯ؟ ސަޖިދަޔަށް ދާނީ ޙަރަމް ބަނުމަށް ފަހުތޯ؟ ނޫން، ޙަރަމް ބަނުމަށް ފަހު، އެ ނަމާދުން ބޭރުގަ ކުރެވޭ ސަޖިދައެއް. ހަމަ ސަޖިދަ، ހަމަ ﷲ އަކްބަރު ކިޔާ ހަމަ ސަޖިދަޔަށް ތިރިވާނެ. ﷲ އަކްބަރު ނުކީ ކަމުގަ ވިޔަސް ހަމަ ރަނގަޅުވާނެ. ހަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ކުރާ ސަޖިދައެއްގެ ގޮތުގަ ސަޖިދަޔަށް ދިޔައިމަ. އެ ވާގޮތަކީ އިނގޭތޯ މި ހަނދުމަފުޅު ބަހައްޓަވާތި ޤުރުއާނުގެ މި ސަޖިދަ ކުރެވޭ ތަންތަން އަންނަ އިރުގަ ނިމި ހުންނާނީ، މިސާލަކަށް އެބައިމީހުންނަކީ ﷲ އަށްޓަކާ ސަޖިދަ ކުރާ ބަޔެކޭ، ނޫނިއްޔާ އެބައިމީހުންނަކީ ﷲ އަށް ސަޖިދަ ކުރުމަށް އިންކާރު ކުރާ ބަޔެކޭ، މިކަހަލަ މާނަތަކެއް ހިމެނޭ އާޔަތްތަކަކަށް ގޮސް ނިމިފަ ހުންނާނީ ސަޖިދަ. ނޫނިއްޔާ ހަމަ ތިޔަބައިމީހުން ﷲ އަށްޓަކާ ސަޖިދަ ކުރާށޭ އަމުރުކޮށް ކުރައްވާ ހުންނަ އާޔަތްތަކަށް ގޮސް މި ހުންނަނީ ސަޖިދަ. އެހެންވީމަ އަޅުގަނޑުމެން މިސާލަކަށް އެމީހުންނަކީ ސަޖިދަ ކުރާ ބައެއް ނޫނޭ. އެހެން ކިޔާފަ އާޔަތެއް ކިޔަނީ ސަޖިދަ ޖަހަން އޮންނަ ތަނެއް އަޅުގަނޑު ސަޖިދަ ނުޖަހާ ވިއްޔާ އަޅުގަނޑު ވެސް މި ﷲ އަށް ސަޖިދަ ނުކުރާ މީހެއްގެ ގޮތުގަ ބެލެވިދާނެ. އެހެން އަޅުގަނޑުމެން ހަމަ ސަޖިދަ ޖަހަން ޖެހޭ. އެހެންވީމަ ސަޖިދަ ޖަހާއިރުގަ ކޮންމެހެން ﷲ އަކްބަރު ކިޔާކަށް ވެސް ނުޖެހޭނެ. ދެން ﷲ އަކްބަރު ކީ ކަމުގަ ވެސް މައްސަލައެއް ނެތް. އަދި ނުކީ ކަމުގަ ވެސް ހަމަ ސަޖިދަ ދާނީ ނިޔަތް ގަނެފަ. ދެން ސަޖިދައެއް އޮވެގެން ކިޔާނެ ދުޢާތައް އެބަހުރޭ، سجد وجهي للذي خلقه وشق سمعه وبصره بحوله وقوته فتبارك الله أحسن الخالقين. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޒާތުފުޅުގެ މަތިވެރިކަމާއެކުގަ މިއަޅާގެ މޫނު ރީތިކޮށްދެއްވަވާ، އެ މޫނު އެ ކަލާނގެ ޙަޟްރަތަށް ސަޖިދަ ޖެހި ކަމާ، ތިމަންނާގެ ސޫރަ ރީތިކޮށްދެއްވެވި ކަމާ، ތިމަންނާ ޚަލްޤު ކޮށްދެއްވެވި ކަމާ، އެކަމަށްޓަކާ ޝުކުރުވެރިވަމޭ. އެ ޢިބާރާތް ހިމެނޭ ދުޢާއެއް މި ދުޢާއަކީ. އިނގޭތޯ؟ އެހެންވީމަ މި ދުޢާ ކިޔާފަ ސަޖިދަ ޖަހާނެ. އިނގޭތޯ؟ ދެން މި ދުޢާ ކިޔަން ނޭނގޭ ކަމަށް ވަނީ ނަމަ، ހަމަ އެކަނި ސަޖިދަ ޖަހާލި ކަމުގަ ވިޔަސް ފުދޭނެ. ޝޭޚް، މި ސުވާލަކީ، ގުރުއާން ކިޔަވަން ގޭގަ ތިބޭއިރު، ގިބްލާ ކުރިމަތި ލައިގެންތޯ އިންނަން ޖެހޭނީ؟ ގިބްލަ ކުރިމަތި ލައިގެން އިނދެވޭ ކަހަލަ ހާލަތެއްގަ ހަމަ އެންމެ ރަނގަޅު ކަމެއް އިނގޭތޯ. ކޮންމެހެން ގުރުއާން ކިޔެވުމަކީ އެ އަޅުކަމެއް. އެކަމަކު ނަމާދު ކަހަލަ ކަމެއް ނޫންވީމަ ގިބްލަ ކުރިމަތި ނުލާ އިނަސް އެ ކިޔެވުން ޞައްޙަވާނެ، އެއީކީ މައްސަލައެއް ނޫން. ދެންމެ ޑޮކްޓަރ ޒަކަރިއްޔާ ދެއްވި ޖަވާބުގަ ހަމަ މި އަޅުގަނޑުމެން އާންމުކޮށް ސަޖިދާގަ މި ކިޔާ ދުޢާ ކުށު ސަޖިދާގަ ހަމަ ކިޔޭނެ. ދެން އެއްފަހަރު އެ ސަޖިދަ ޖަހަން، ކޮންމެހެން ދެފަހަރަކު ނޫން ދެއްތޯ؟ އެންމެ ސަޖިދައެއް ހަމަ ޖަހާނެ. އަދި މީގަ އަޅުގަނޑު ދަންނަވާލަން ގިބްލައަށްތޯ ކުރިމަތިލާން ޖެހޭނެ. އިނގޭތޯ؟ ސަޖިދަ ޖަހާއިރުގަ ނުޖެހޭނެ އެހެން ދިމާލަކަށް ކުރިމައްޗެއް. އިނގޭތޯ؟ ސަޖިދަ ޖަހާއިރު ހަމަ ގިބްލައަށް ކުރިމަތިލާން ޖެހޭނެ. މި ކޮންމެ ދިމާލަކަށް ގުރުއާން ކިޔަވަން އިންނައިރު ކޮންމެހެން ލާޒިމެއް ނޫން ގިބްލައަށް ކުރިމަތިލާން އިނދެގެން ގުރުއާން ކިޔަވާކަށް. އެކަމަކު ސަޖިދަ އެކަމަކު ސަޖިދަ ޖަހަން ޖެހޭ ވަގުތު އަތުވެއްޖެކަމަށް ވަންޏާ އިރުމަތި ފަރާތަށް އެއްފަހަރު ސަޖިދަ ޖަހާލާފަ، އުތުރު ފަރާތަށް ސަޖިދަ ޖަހާލާފަ، އަރި ހުރަސް ފަރާތަށް ސަޖިދަ ޖަހާލާ އެހެން ނެހެދޭނެ. ސަޖިދަ ޖަހަން ޖެހޭނީ ހަމަ ސީދާ ޤިބްލައަށް ކުރިމަތިލާ ހަމަ ނަމާދުގަ އަޅުގަނޑުމެން ސަޖިދަ ޖަހާ ގޮތަށް. އާދެ، އަޅުގަނޑު މި ގެނެސްދެނީ ދީނީ ސުވާލާ ޖަވާބު ޕްރޮގްރާމް. އާދެ، މި ޕްރޮގްރާމްގަ އަޅުގަނޑު މި ބަލަނީ ތިޔަބޭފުޅުން އޮޅުންފިލުވަން ބޭނުންފުޅުވާ ކަންތައްތައް ތިޔަބޭފުޅުންނަށް އޮޅުންފިލުވާ ދެވޭތޯ. ތިޔަބޭފުޅުން ފޮނުއްވާ ސުވާލުތައް އަޅުގަނޑު ހަމަ މި ޝޭޚުންނާ ޢިލްމުވެރިންނާ މި އަމާޒު ކުރަނީ. އަޅުގަނޑު މި ބަލަނީ ތިޔަބޭފުޅުންނަށް ހަމަ އޮޅުންފިލުވަން ބޭނުންވާ މި ކަންތައްތައް، ދީނީ މަޢުލޫމާތުތައް އޮޅުންފިލުވާ ދެވޭތޯ. އަޅުގަނޑު އުއްމީދު ކުރަނީ ހަމަ މިހާ ހިސާބަށް އައިއިރުވެސް މިއަދު ޕްރޮގްރާމްގެ ތެރޭގަ ހަމަ ތިޔަބޭފުޅުން ފޮނުވި ސުވާލުތަކަށް މި ދެވުނު ޖަވާބުތަކާ އެކީގަ ތިޔަބޭފުޅުންނަށް ކަންތައްތަކެއް އޮޅުން ފިލައިގެން ހިނގައްޖެ ކަމަށް. އަދި އާންމު ގޮތެއްގަ ހަމަ ތިޔަބޭފުޅުންނަށް މުހިއްމު ބޭނުންތެރި މަޢުލޫމާތުތަކެއް މި ޕްރޮގްރާމްގެ އަލީގަ ލިބިގެން ހިނގައްޖެ ކަމަށް. އަދި ތިޔަބޭފުޅުން އެސްއެމްއެސް ކުރައްވާނީ 792488881 މި ނަންބަރަށް. ހަމަ ސުވާލު ލިޔުމަށްފަހުގަ އެސްއެމްއެސް ކުރެއްވީމަ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް ހަމަ ސުވާލުތައް ލިބެމުންދާ ތަރުތީބަކުން ތިޔަބޭފުޅުންގެ ސުވާލުތަކަށް ޖަވާބު ދެމުން ގެންދާނަން. މީގެ އިތުރުން ހަމަ ތިޔަބޭފުޅުން އަޅުގަނޑުމެންނާ ގުޅުއްވާ، އަޅުގަނޑުމެންނާއެކީ ބައިވެރިވެވަޑައިގެން ދެއްވާ ދީނީ ޢިލްމުވެރިންނާ ވާހަކަ ދައްކާލާ ކަމެއް ސާފުކޮށްލަން ބޭނުންފުޅުވާ ކަމުގަ ވަނީނަމަ، 7924881 މި ނަންބަރަށް ނަން ޖެއްސެވުމަށްފަހުގަ އެސްއެމްއެސް ކުރެއްވީމަ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ގުޅާ ތިޔަބޭފުޅުންނަށް އެ ފުރުސަތުވެސް އަރުވާނަން. އާދެ، ހަމަ އަޅުގަނޑުމެން މި ތަކުރާރުކޮށް ފާހަގަކޮށްލާ އެއްކަމަކީ، މިހެން އަޅުގަނޑުމެން ޕްރޮގްރާމް ގެނެސްދޭއިރުގަ ހާއްސަ ގޮތެއްގަ އެސްއެމްއެސް ޒަރީއާއިން ތިޔަބޭފުޅުން ސުވާލު ފޮނުއްވާއިރުގަ އަޅުގަނޑުމެން ހަމަ މިހެން ސުވާލު ކިޔުމުގަ ވެސް ހަމަ އޮޅުމެއް އަރާފާނެ. އަދި ޖަވާބު ދޭއިރުގަވެސް ތިޔަބޭފުޅުން އޮޅުންފިލުވަން ބޭނުންވާ ކަމެއް އެންމެ ފުރިހަމަ ސާފުވެ ވަޑައި ނުގެންފާނެ. އެހެންކަމުގަ ވަނީ ނަމަ، އަލުން ހަމަ ތިޔަބޭފުޅުން ސުވާލު ލިޔުއްވާފަ އެސްއެމްއެސް ކުރައްވާ، ހަމަ ހާއްސަ ގޮތެއްގަ އޮޅުން އެރީ ކޮންކަމެއްކަން ބަޔާން ކުރައްވައިފި ކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑުމެން އެކަމަކަށް ހަމަ އަމާޒުކޮށް ތިޔަބޭފުޅުންނަށް ޖަވާބު ގެނެސްދޭނަން. ތަކުރާރުކޮށް ވެސް އަޅުގަނޑުމެން ހަމަ ތިޔަބޭފުޅުންގެ ސުވާލުތަކުގެ ޖަވާބު ގެނެސްދޭނަން. ބޭނުންވަނީ ތިޔަބޭފުޅުންނަށް އޮޅުން އަރާ ކަންތައްތައް ހަމަ އެއްކޮށް ސާފުކޮށްދިނުން، ތިޔަބޭފުޅުން ސާފުކުރަން ބޭނުންވާ ކަންތައްތައް ތިޔަބޭފުޅުންނަށް އޮޅުންފިލުވާ ދިނުން. އަދި އަޅުގަނޑު ހަމަ ކުރިއަށް ހުރި ބައިތަކުގެ ތެރޭގަ ހަމަ ތިޔަބޭފުޅުންގެ ސުވާލުތަކާގެން ކުރިއަށް ދާނީ. މި ޝޭޚް، މި ސުވާލު މި ނިޔަފަތި ކެނޑުމާ ގުޅޭ ގޮތުން އޮތް ދެތިން ސުވާލެއް މިއޮތީ. އަޅުގަނޑު ހަމަ އެއްކޮށް ސުވާލުތައް ދަންނަވާލާނަން. ނިޔަފަތި ކަނޑާފަ ނިޔަފަތިތައް ވަޅުލުންތޯ ޖެހޭނީ ނޫނީ އުކާލަންތޯ؟ ކޮޓަރީގެ ފާހާނާގަ ނިޔަފަތި ކެނޑޭނެތޯ؟ ރޭގަނޑު ނިޔަފަތި ކެނޑޭނެތޯ؟ ނިޔަފަތި ކެނޑުން އެންމެ ރަނގަޅީ ކޮން ގޮތަކަށް ކިހިނެއްތޯ؟ ޝޭޚް، ފުރަތަމަ މިއޮތީ ވަޅުލުންތޯ ނޫނީ އުކާލުންތޯ؟ އެ ސުވާލު އިނގޭތޯ؟ މިހާރު ނިޔަފައްޗަކީ ކަނޑަން ޖެހޭ އެއްޗެއް. އެއީ މި ފިޠުރަތުގެ ސުންނަތްތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. އިނގޭތޯ؟ ދެން މި ކޮންމެ ވަގުތެއް ވެސް އަނެއްހެން މައްސަލައެއް ނެތް. ނިޔަފަތި ހަމަ ދިގުވީމަ ކަނޑަންވީ. ދެން އެ ކޮންމެސް ވަރެއްގެ ނުތާހިރުކަމެއް ނިޔަފަތީގަ ހުރެދާނެ. އިނގޭތޯ؟ ނިޔަފަތި ދަށަށް ވަދެފަ ހުންނަ އެއްޗެއް. އެހެންވީމަ އޭތި ވަރަށް ރަނގަޅު ވަޅުލުން. ނޫނީ ވިއްޔާ އެޔަށް މިސާލަކަށް ކާ އެއްޗެއްގެ ތެރެއިން ނޫނީ ގެންގުޅޭ އެއްޗެއްގެ ތެރެއިން ނޭފަތުކޮޅެއް ދިޔަ ނުދާނެ ކަހަލަ ގޮތަކަށް މި ރައްކާތެރިކަމާއެކީ ވަޅުލުން ރަނގަޅު. އެހެން ނޫނިއްޔާ ދެން ތި ކުރެއްވި ސުވާލުކޮޅު މިހެން ޚާއްޞަ ކަމެއް އަޅުގަނޑަކަށެއް ފާހަގައެއް ނުކުރެވޭ. ދެން މި ވާހަކަތަކެއް ފެތުރިފަ ހުރޭ. ރޭގަނޑު ނޭފަތް ކަނޑާފިއްޔާ ބައްޔެއް ޖެހޭނެ މިކަހަލަ ފާޑު ފާޑު ވާހަކަތަކެއް ހުރޭ. ދެން އިހު ޒަމާނާ މިހާރާ ވަރަށް ތަފާތު. މިހާރު ވަރަށް ގަދަ އަލި އެބަ ހުރޭ ނުތޯ. އެހެން ރޭގަނޑުވެސް ހަމަ ނޭފަތް ކެނޑުމަކީ މައްސަލައެއް ނޫން. އެހެންވީމަ ދުވާލު ކެނޑުން ރަނގަޅު ގޮތަކީ ކުރީ ޒަމާނުގަ އަލި ފުދޭވަރަކަށް ލިބޭނެ. އެހެންވީމަ ނޭފަތް ކަނޑާން ބޭނުންކުރާ ހަތިޔާރަކުން އަތުގަ އެޅި ކަނޑާން ދިޔުމަކީ އެކަށީގެންވާ ކަމެއް. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ނޭފަތި ކަނޑަން ހަމަ ކޮންމެ ވަގުތެއްވެސް މައްސަލައެއް ނެތް. ދެން އެކަމަކު ވަޅުލުން ނޫނީ އެހެން ގޮތަކަށް އެ ނައްތާލުން ރަނގަޅީ. ކޮންމެހެން ބައެއް މީހުން އެކަލަ ކަފުން ކުރާ ވާހަކަ ދައްކާނެ. އެކަމަކު އެއީކީ ހަށިގަނޑުގެ އަނެއްކަހަލަ ގުނަވަނެއް ނޫން. ކަފުން ކުރާކަށެއް ނުޖެހޭނެ. ޝަބެ ފާހާނާގަ ނޭފަތި ކެނޑިދާނެތޯ؟ އާދެ، ފާހާނާގަސް ކެނޑިދާނެ، ހަމަ މި މަގުމަތީގަސް ކެނޑިދާނެ، ގޭ ތެރޭގަސް ކެނޑިދާނެ، އޭގެ މައްސަލައެއް ނެތް. އަޅުގަނޑު ހިތަށް އަރަނީ އެ ސުވާލު މި ކީއްވެބާ ބޮލުގެ އިސްތަށްޓާ ބެހޭ ގޮތުން ނުކުރީ. އަޅުގަނޑު ބޯ ދިގުވީމަ ބޯ އެބަ ކޮށަން. ދެން ބޮލުގެ އިސްތަށިތައް ކިހިނެއްތޯ ހަދަނީ؟ ވަޅުލަނީތޯ؟ އަޅުގަނޑުމެންނަކަށް ނޭނގެ. އަޅުގަނޑު ބޯ ކޮށާ ތަނަކަށް ގޮސް ބޯ ކޮށާލާފަ އަންނަނީ. ބޯ ކޮށާ މީހާ އެ އިސްތަށިތަކަށް ހަދަނީ ކިހިނެއް؟ ވަޅުލަނީތޯ، އުކާލަނީތޯ، ނޫނިއްޔާ އަޅުގަނޑުމެންނަކަށް ނޭނގެ. އަސްލުގަ މި އިންސާނާގެ ހަށިގަނޑުގެ ތަނަށް މިސާލަކަށް އޮހޮރިގެން ދާ ދާވެސް އެހެން ވިއްޖެ. މިސާލަކަށް ނަގާފަ ރައްކާކޮށްފަ ކޮންމެސް އެއްޗެއް ވަޅުލަން ޖެހޭ. އަސްލު އެ ހުންނަނީ މި ފުޟުލާތުލް ޖިސްމޭ އަޅުގަނޑުމެން މި އަރަބި ބަހުން ދަންނަވާ ކަމަށް ވަންޏާ ދަންނަވަން ޖެހޭނެ. ހަށިގަނޑުން ބޭރުވާ ތަކެއްޗާ ހަށިގަނޑުގަ ހުންނަ ތަކެތީގެ ތެރެއިން ބޭނުން ނުވާ ތަކެތި. އެއީ މިސާލަކަށް ނޭފަތް ދިގުވީމަ ކަނޑަން ޖެހޭނެ، ކޮންމެ ވަގުތެއްގަސް ހަމަ ކެނޑިދާނެ. ބޯ ދިގުވީމަ ކޮންމެ ވަގުތެއްގަސް ކެނޑިދާނެ. ބޯ ކޮށަން ޖެހޭނީ ފާޚާނާ ތެރޭގަ ހުރެގެންތޯ، ހާމަ ބިމެއްގަތޯ. އެއީ ލާޒިމު ކަމެއް ނޫން. ކޮންމެ ތަނެއްގަ ހުރެގެން ވެސް އެކަން ކުރެވިދާނެ. އިނގޭތޯ؟ އެކަމަކު މިސާލަކަށް ފެންވެރުން ފަދަ ކަންތައްތައް އައުރަ ނިވާ ކުރަން ޖެހޭތީވެ ހާމަ ތަނެއްގަ ހުރެގެން އަޅުގަނޑުމެންނަކަށް ފެނެއް ނުވެރޭނެ. އައުރަ ނިވާކޮށް. އެކަމަކު މިދެންނެވި ހާމަ ތަނެއްގަ ހުރެގެން ފެންވެރިދާނެ އައުރަ ނިވާކޮށްގެން ހަމަ ގަޔަށް ފެންއަޅާ އުސޫލުން. އެހެންނަމަވެސް، އެ އައުރަ ނިވާކުރުން މުހިއްމު ކަމެއް. އެކަމަކު އެހެންނަމަވެސް، މި ބޯކޮށުމާ، ނޭފަތި ކެނޑުމާ، މިހިރަ ކަންތައްތަކަކީ އަޅުގަނޑުމެންގެ ހަމަ ހަށިގަނޑުގެ ތެރޭގަ ހުންނަ ބައިތަކެއް އިތުރު މި ދިގުވެއްޖިއްޔާ ކަނޑާފަ. އެ ދެން އުކާލަންޏާ އުކާލަންވީ، ނޫނިއްޔާ ވަޅުލަންޏާ ވަޅުލަންވީ. ދެން މީހުންނަށް އުނދަގޫ ނުވާ ގޮތަކަށް އެކަން ކުރީމަ ރަނގަޅުވާނެ. ޑޮކްޓަރ، މި ސުވާލަކީ، ހައިޟުވެގެން އާއްމުކޮށް ވާވަރަށް ދުވަސް ހަމަވިތަނާ ލޭ ކެނޑުނީ. އެހެންވެ ހިނައިގަނެގެން ރޯދައަށް ހުންނަން ފެއްޓީ. ދެ ދުވަސް ހިފިތަނާ އަނެއްކާ ލޭ ފެނުނީ. މި ހާލަތުގަ ހަދާނީ ކިހިނެއްތޯ؟ އެ ދެ ރޯދަ ކަމުދާނެތޯ؟ ނޫނީ އަލުން ގަޟޯ ކުރާ ރޯދައާ އެކީގަ ގަޟޯ ކުރާނީތޯ؟ އަސްލު މީ ވަރަށް ގިނަ މި އަންހެން ބޭފުޅުންނާ ކުރިމަތިވާ މައްސަލައެއް އިނގޭތޯ. މި ހައިޟުގެ މައްސަލަޔާ ގުޅިގެން، މި ފުރަތަމަ ކަމަކީ ހައިޟުގެ ދުވަސްވަރުގެ ރޯދައެއް ނުހިފޭނެ، ނަމާދު ވެސް ނުކުރެވޭނެ. ދެން އެކަމަކު ބައެއް މީހުންނަކީ އެމީހުންގެ ހައިޟުގެ މުއްދަތު އެއްގޮތަކަށް ވެސް ކަނޑައަޅާ ބުނަން ނޭނގެ. މިސާ ރަނގަޅުވެލާފަ އަނެއްކާ ލޭ ފެނިފަ، ރަނގަޅުވެލާފަ ލޭ ފެނިފަ މިހެން ހުންނަ. މިކަހަލަ ހާލަތެއްގަ ހުންނަ އަންހެނަކު ވެއްޖެ ކަމަށް ވަންޏާ ފުރަތަމަ އަޅުގަނޑު ދޭ ނަސޭހަތަކީ އެމީހަކު ހަމަ މި ޢިލްމުވެރިން ވިދާޅުވަނީ އެކަމުގަ ދިގު މުއްދަތެއް ބަލާލާށޭ. ދިގު މުއްދަތެއް ބަލާލާށޭ. މި މިސާލަކަށް މި ދެންނެވި ހައިޟު ވާ، އެއްދުވަހު ވެފަ، އަނެއްދުވަހު ނުވެފަ، ވެފަ، ނުވެފަ، މިހެން ހުންނަ ހާލަތެއްގަ ކަނޑައެޅިގެން މުއްދަތަކީ ކޮބައިކަން ނޭނގޭ މީހަކު ވެއްޖެ ކަމަށް ވަންޏާ، ދިގު މުއްދަތަކަށް ބަލާލާ 15 ވަރަކަށް ދުވަސް ވަންދެން ނުހިފާ ހުންނާށޭ. އިނގޭތޯ؟ އެކަމަކު އެހެންނަކު ނޫން. އާއްމުގޮތެއްގަ ހައިޟުގެ ދުވަސްތައް ފެށިފަ ހަމަ ނިމޭ ހަތް ދުވަހުގެ ތެރޭގަ، އަށް ދުވަހުގެ ތެރޭގަ. އެހެން އުޅެފަ ކޮންމެސް ފަހަރަކު ހަމަ ރަނގަޅުވެފަ ދެން ދެ ދުވަސް ފަހުން ހިފުނީ އިނގޭތޯ، މި ފެނުނީ. އެހެންކަމަށް ވަންޏާ އެއީ ހައިޟުގެ ލޭ ނޫން، އެ ކިޔަނީ އިސްތިހާޟާގެ ލޭ އިނގޭތޯ. އެ އިސްތިހާޟާގެ ލޭ ފެނުނު ކަމުގަ ވިޔަސް ރޯދަ ވެސް ދޫކޮށްލާކަށް ނުވާނެ، އަދި ނަމާދު ވެސް ދޫކޮށްލާކަށް ނުވާނެ. ނަމާދު ކުރަން ޖެހޭނެ، ރޯދަ ވެސް ހިފަން ޖެހޭނެ. ދެން އެ އިސްތިހާޟާގެ ލޭ އަންނަ ކަމަށް ވަންޏާ ހެދުމުގެ ތަނެއްގަ މި ޖެހޭ ގޮތަށް ބަންދުކޮށްލާގެން ހަމަ ނަމާދު ވެސް ކުރެވޭނެ. ޝަމީ ސުވާލަކީ، ލައިލަތުލް ޤަދްރި ވިލޭރޭ ދަންވަރު ނަމާދު ނުކުރެވިއްޖެއްޔާ، ރަމަޟާން މަހު ފަރުޟު ނަމާދު އަދި ޤުރުއާން ކިޔެވިޔަސް އެމީހަކު ބަދުނަސީބުވެރިއެއްތޯއޭ އެމީހަކީ؟ ތި ވިދާޅުވީ ދަމު ނަމާދު ވާހަކަތަ؟ މި ލައިލަތުލް ޤަދްރި ވިލޭރޭގެ ދަންވަރުގަ ދަމު ނަމާދެއް ނުކުރެވިއްޔޭ. އެހެންނަމަވެސް ފަރުޟު ނަމާދުތައް ޤުރުއާން ކިޔަވާ އުޅެއްޖިޔާމު އެކަމަކު އެރޭ ނުކުރެވުމުގެ ސަބަބުން އެމީހާ ބަދުނަސީބުވެރިޔަކަށް ވާނެތޯއޭ؟ ނޫން، ނޫން. އެ ނޫން އޭގެ މާނަޔަކީ. ދެން މި ބައެއް ޙަދީޘްތަކުގަ ހުންނާނެ ކަންނޭނގެ ރަމަޟާން މަސް އެމީހަކަށް ލިބި، އެ މަހުގަ އޭނާ ފާފަ ނުފުއްސެވިއްޖެނަމަ ބަދުނަސީބުވެރިޔަކަށް ވީއޭ. ދެން ލައިލަތުލް ޤަދްރި ވިލޭރޭ ކޮން ރެއެއްކަމެއް އަޅުގަނޑު ނުވެސް އެނގޭ. ދެން އަޅުގަނޑުމެންނަށް އެ ފަހު ދިހައިގަ އިއުތިކާފަށް އިނުމާ، ދަމު ނަމާދު ކުރުމާ ރަނގަޅު. ދެން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ މި އަޅުގަނޑުމެން މިކުރަނީ ތަރާވީސް. ތަރާވީސް ވެސް ހަމަ ގުނޭނެ ދަމު ނަމާދުގެ ތެރޭގެ އެ ޙުކުމުގަ ހަމަ އިނގޭތަ؟ އެ ޙުކުމު ގުނޭނެ ދަމު ނަމާދު ތެރޭ ތަރާވީސް ކުރާ ކަމަށް ވަނީ ދަމު ނަމާދުގަ ހަމަ ބައިވެރިވަނީ ކަމަށް ބެލެވޭނެ. ދެން މިސާލަކަށް ސުންނަތް ނަމާދު ނުކުރެވުނު ކަމުގަ ވިޔަސް ދުޢާ ކުރުމުގަ، ކީރިތި ޤުރުއާން ކިޔެވުމުގަ އޭނަ ވަގުތު ހޭދަކުރި. އެހެން ވިޔަސް އަޅުގަނޑު ދެކެނީ ލައިލަތުލް ޤަދްރި އެ މީހަކަށް ލިބުމުގަ ހުރަހެއް ނެތޭ، އޭނަޔަކީ ބަދުނަސީބުވެރިޔަކަށް އަބާއްޖަވެރިޔަކަށް ނުވާނެ. އިނގޭތޯ ތިމާ މި މައްސަލާގަ ހަމަ އެއްޗެއް އިތުރަށް ދަންނަވާލަން ބޭނުންވޭ. ބައެއް މީހުންނަށް ވިސްނިފަ އޮންނަނީ އަޅުކަމަކަށް މި ވަނީ ހަމަ ނަމާދެއް. އަޅުކަމަކަށް ވަނީ ޤުރުއާން ކިޔެވުމެއް. އަޅުކަމަކަށް ވަނީ ދުޢާ ކޮށްލުމެއް. ޝައްކެއްވެސް ނެތް، ވަރަށް މާތް ކަމެއް އަޅުކަން، ދުޢާ ކުރުން، ޤުރުއާން ކިޔެވުން، ސުންނަތް ނަމާދު ކުރުން. އެކަމަކު އަޅުކަމުގެ ތެރޭގަ އެބަ ތިބޭ ﷲގެ ޚަލްޤުތަކުންނަށް ޚިދުމަތް ކުރުން ވެސް އަޅުކަމުގެ ތެރޭގަ ވެވޭ. އިނގޭތޯ؟ އެހެންވެގެންނޭ ޢުމަރުގެފާނު އެއްފަހަރު ދަތުރެއްގެ މަތީގަ ފެނިވަޑައިގަންނަވަނީ މީހަކު ހަމަ ސުންނަތް ނަމާދާ އަޅުކަމުގެ ތެރޭގަ މަޝްޣޫލުވެގެން. ސުވާލު ކުރައްވަނީ އޭނަ އެހެން އިންނައިރުގަ އޭނަ ކެއުމެއް ވެސް ބޭނުންވާނެ ނޫން ހެއްޔޭ؟ ކާކުހޭ އޭނަ ކެއްކުމާ ކާދީ ކާތަކެތި ފޯރުކޮށްދީ ހަދަނީ؟ އޭނަގެ ބޭބެއެކޭ، ތިމާގެ މީހެކޭ. ވިދާޅުވީ އެހެންވިއްޔާ އޭނަ މާ ރަނގަޅޭ އެ މީހާއަށްވުރެ. އިނގޭތޯ؟ އަޅުވެރިޔާއަށްވުރެތަ؟ އިނގޭތޯ؟ އަޅުވެރިޔާއަށްވުރެ. އަޅުވެރިޔާއަށްވުރެ. އެހެންވެ މިސާލަކަށް އަޅުގަނޑުމެންނާ މިހާރު މި ކުރިމަތިވެފަ މިއޮތް މި ކޮވިޑް 19ގެ މި ހާލަތުގަ އިނގޭތޯ؟ މިސާލަކަށް ނަރުހުންނާ ޑޮކްޓަރުންނާ 24 ގަޑިއިރު އެމީހުން ހަމަ އެބޭފުޅުން އެ އުޅުއްވާ ގޮތް އިނގޭތޯ؟ މީހަކު ހަމަ ކައިރިން ބަލާލީމަ އެނގޭނީ ހަމަ ބުނާހެން ހަމަ އަނެއް ހަމަ އަޅުގަނޑުމެންގެ ހިތުގަ ހަމަ ހެޔޮ ދުޢާޔާ ޝުކުރު އެމީހުންނަށް ހަމަ ރައްދު ކުރަން ހައްގުވެގެންވާ ބައެއް އިނގޭތޯ؟ މިކަހަލަ މި ބޮޑު ކާރިސާއެއް ކުރިމަތިވެގެން އުޅޭ ދަނޑިވަޅުގަ މި ޤައުމުގެ ތަފާތު ޚިދުމަތްތަކުގަ މި ތިބޭ ބޭފުޅުން އިނގޭތޯ؟ ފަހަރެއްގަ އެބޭފުޅުންނަކަށް މިސާލަކަށް ތަރާވީހުގަ ބައިވެރި ވަޑައިނުގަންނެވި އިރުގަ އެ ނަރުހަކު ނޫނީ އެ ޑޮކްޓަރަކު އެ މީހަކު ހުރެދާނެ ހަމަ މިހާރު ފުރާނަ ދަމުން ދާ މީހަކަށް އެހީތެރިވެ ދޭން ހަމަ އެގަޑީގަ. އެހެންކަމަށް ވަންޏާ އަޅުގަނޑު ދަންނަވާނެ ހަމަ އޭނައަށް ހަމަ ލައިލަތުލް ޤަދުރު ވިލޭރޭގެ ސަވާބު އޭނަ ލިބޭނެ. އެކަމަކު އެ ނިޔަތުގަ ހަމަ އިންސާނިއްޔަތަށް ޚިދުމަތް ކުރުމުގެ ނިޔަތުގަ އެކަން ކުރަމުން ގެންދާ ކަމަށް ވަންޏާ. އިނގޭތޯ؟ އެހެންވެ ލައިލަތުލް ޤަދުރު ވިލޭރޭގެ ސަވާބު، ދަރުމަ ނޫނިއްޔާ އެރޭ އިޙްޔާ ކުރުމުގެ މާނަޔަކީ ހަމައެކަނި ޤުރުއާން ކިޔެވުމާ، ދުޢާ ކުރުމާ، ދަމު ނަމާދު ކުރުމާ އެކަންޏެއް ނޫނޭ. ޚަލްޤުތަކުންނަށް ޚިދުމަތް ކުރުމަށްޓަކާ އޭނަ އެ ހޭދަކުރާ ވަގުތުތަކަކީ ވެސް ހަމަ އަޅުކަމެއްގެ ތެރޭގަ ހޭދަކުރާ ވަގުތުތަކެއް. މިސާލަކަށް އަޅުގަނޑަށް މި ކަހަލަ ބަލި މީހެއްގެ ކާރީގަ ހުންނަން ފުރުސަތު ނުލިބޭ ކަމަށް ވަންޏާ، ދެން އަޅުގަނޑު އެ ފުރުސަތު ބޭނުން ކުރާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތަށް ރުޖޫޢަވެ އެކަލާނގެ ސުންނަތް ނަމާދެއް ކޮށްލުމަށްޓަކާ. އެކަމަކު ﷲގެ އެ އަޅާޔަށް އެހީތެރިވެ ދިނުމަށްޓަކާ އެ މީހާ މަޑުކޮށްލާ މަޑުކޮށްލުމަކީ ވެސް ﷲ ޙަޟްރަތުގަ ވަރަށް ލޮބުވެތިވެވޮޑިގަންނަވާ ކަމެއް ކަމުގަ ވެގެން ދާނެ. އަދި އެކަމުގެ ސަބަބުން އޭނަޔަށް ހަމަ ލައިލަތުލް ޤަދްރު ވިލޭރޭ އިޙްޔާ ކުރުމުގެ ސަވާބާ ދަރުމަ ލިބިގެން ދާނެ. މިސާލަކަށް ހަމަ ހުރެދާނެ ހަމަ މި ފަހު ދިހައިގެ ރޭތަކުގަ އެންމެ ރެޔަކު ވެސް ތަރާވީޙް ކޮށް ނުލެވޭ މީހުން. ސަބަބަކަށް ވަނީ އެ ބަލި މީހުންނަށް އަޅާލަން ޖެހޭތީވެ، އެމީހުން ގާތުގަ ހަމަ 24 ގަޑިއިރު ކަހަލަ ގޮތަކަށް ހޭލާގެން ތިބެން ޖެހޭ ހާލަތްތަކެއްގަ ތިބެން ޖެހޭ ފަރާތްތަކެއް ތިބި ހަމައެކަނި އެމީހުންނަށް ފަރުޟު ނަމާދު ކޮށްލެވެނީ. ދެން އިތުރު މަސައްކަތްތަކުގަ މި އުޅެވެނީ ހަމަ މި މީހުންނަށް ޚިދުމަތް ކުރަން. އަޅުގަނޑު ދަންނަވާނެ އެބޭފުޅުން އެކުރައްވަނީ ހަމަ ވަރަށް ބޮޑު ހަމަ އަޅުކަމެކޭ އެކުރައްވަނީ. އިނގޭތޯ؟ ޑޮކްޓަރ، މި ހަމަ ދެން މި ސުވާލަކީ، ބައެއް ޝޭހުން ވިދާޅުވަނީ ނަމާދު ނުކުރާ ފިރިޔަކާ އެކީގަ އިނދެގެން ނޫޅެވޭނެޔޭ. މިދެންނެވި ހުރިހާ ނަމާދު ނުކޮށް ބައެއްފަހަރު ނަމާދު ކުރިޔަސް. އެހެންވީމަ ހަމަ އިސްލާމް ދީނުގަ އޮތީ ވަރިވާންތޯއޭ؟ އަސްލުގަ މީގެ އޮންނާނެ މި ވަރިވުމަކީ ވެސް އެއީ ވަރަށް ބޮޑު މައްސަލައެއް އިނގޭތޯ. އިސްލާމް ދީނުގަ ވަރިވުމަކީ ވެސް އެހާ ފަސޭހަ ކަމެއް ނޫން. މީ އޮންނަން ޖެހޭނީ އިސްލާހު ކުރުމުގެ މައްޗަށް ވާހަކަ. ހަމަ މީހަކު މިސާލަކަށް ނަމާދު ނުކުރަނީ، ދެން ކުރިން ވެސް އަޅުގަނޑު ދަންނަވާލި ފަދައިން ގަސްތުގަ އޭނަ ނަމާދު ނުކުރާނެވޭ ބުނެފި ކަމަށް ޝައްކެއް ވެސް ނެތް އޭނަ އެހެރީ ދީނުން ބޭރުވެފަ އިނގޭތޯ. އެކަމަކު ފަރުވާ ކުޑަކޮށް ކުރުމުގެ ސަބަބުން އޭނަ ނަމާދަށް ފަރުވާ އެއްބައި ފަހަރަށް ކޮށްފާނެ، އެއްބައި ފަހަރަށް ނުކުރެވޭ ކަމަށް ވަނީ ނަމަ، ދެން އެފަދަ މީހަކަށް ޖެހޭ އަޅުގަނޑުމެން ނަސޭހަތްތެރިވެ، އޭނަ އަނބުރާ ހެޔޮމަގަށް ގެނެވޭތޯ މަސައްކަތް ބަލަން. މިހާރު ވަރިވުމަކީ އޭގެ ހައްލެއް ނޫން އިނގޭތޯ. އެކަހަލަ މީހަކު އަނބުރާ ގެނައުމަށްޓަކާ އުޅެފި ކަމަށް ވަންޏާ، ދެން ހައްތާ އޭނަ ގޯހެއް ނޫންތޯ ވާނީ. އެހެން ބަދަލުގަ އޭނަ އަނބުރާ ގެނައުމަށްޓަކާ އޭނައާ އެކުގަ ހަޔާތެއް ހޭދަކޮށް، އަދި އޭނަ ހެޔޮމަގަށް އެޅުމަށްޓަކާ މަސައްކަތް ކުރެވޭތޯ ބެލުން އެންމެ ފަހު ވަގުތާ ޖެހެންދެން ވެސް އަޅުގަނޑު ނަސޭހަތްތެރިވާނެ އިނގޭތޯ ވަރިކުރުމަށްވުރެ ބޮޑަށް. ހަމަ އެ ނަސޭހަތް ހަމަ އޭނަ އެ ފިރިމީހާ ހެޔޮމަގަށް އެޅުމަށްޓަކާ އަނބިމީހާ ހަމަ ކެތްތެރިކަމާއެކުގަ ސާބިތުވެ ހުރުމެއް. ޝޭޚް، މި ސުވާލަކީ ރަވާތިބު ސުންނަތް ކުރަންވީ ގޮތުގެ ތަފްސީލު ކިޔާދެއްވަފާނަންތޯ؟ ސުބްޙާނަﷲ، ހާދަހާ ދިގުވާނެ އިނގޭތޯ. ކުރުކޮށް ދެން ޝޭޚް ކޮންމެސް ހަމަ ވަރަކަށް. މި ރަވާތިބު ސުންނަތަކީ ބައެއް ނަމާދު ކުރިއަށް ފަހުގަ ހުންނަ ސުންނަތަކެއް. ހަމަ ދެ ރަކުޢަތް ނަމާދެއް ކުރުމުގެ ނިޔަތުގަ ހަމަ އެ ކުރީމަ ނިމުނީ އިނގޭތޯ. މިސާލަކަށް ފަތިސް ނަމާދުގެ ހުދު ސުންނަތް އޮންނާނެ. މެންދުރު ނަމާދު ކުރީގަ ހަތަރު ރަކުޢަތް، މެންދުރު ފަހުގަ ހަތަރު ރަކުޢަތް އޮންނާނެ. އަސުރު ނަމާދުގަ ނޯވޭ އިނގޭތޯ އެ ރަވާތިބު. އެކަމަކު އަޅުގަނޑުމެން ހަތަރު ރަކުޢަތް އެބަ ކުރަން، ހަމަ ރަނގަޅު މައްސަލައެއް ނެތް. ދެން މަޣުރިބުގެ ފަހުގަ، ދެން އިޝާގެ ފަހުގަ ރަވާތިބު ސުންނަތް 12 ރަކުޢަތް މުޅިއެކު މި އޮންނަނީ. މިއިން އެއްވެސް މި ރަކުޢަތެއް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދޫނުކޮށްލައްވާ ކަމަށް މި ވަނީ. އެހެން އެ ރަކުޢަތްތަކަށް ވަރަށް ބޮޑަށް ސަމާލުވުން ރަނގަޅު. ދެން އަނެއް ޕޮއިންޓަކީ މިސާލަކަށް ފިރިހެން ބޭފުޅުން ވެއްޖިއްޔާ، މި އަންހެން ބޭފުޅުން ވެއްޖިއްޔާ ހަމަ ގޭގަ ނަމާދުވެސް ސުންނަތް ނަމާދުވެސް އަދި ފިރިހެން ބޭފުޅުންވެސް ގޭގަ ސުންނަތް ނަމާދު ކޮށްލުމަކީ އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ސުންނަތެއް، އެ ރަނގަޅު ކަމެއް އިނގޭތޯ އެއީ. ދެން ވަކިން އިތުރު ޚާއްޞަ ކަމެއް ރަވާތިބު ސުންނަތް ކުރުމުގަ އަޅުގަނޑަކަށެއް އިތުރު ކޮށްލާކަށް ނެތް. ޑޮކްޓަރ ޒަކަރިއްޔާ އެބަތޯ އިތުރު؟ ނޫން، ހަމަ ވަރަށް ރަނގަޅު އިނގޭތޯ ވިދާޅުވި. ހަމަ ރަވާތިބު ސުންނަތަކީ ފަރުޟު ނަމާދުގެ ފަސްކޮށް ކުރެވޭ ސުންނަތްތައް. މެންދުރު ނަމާދުގެ ކުރިން ކުރާ ސުންނަތްތަކާ، ފަހުން ކުރާ ސުންނަތްތަކެއް، މަޣުރިބު ނަމާދުގެ ފަހުން ކުރާ ސުންނަތްތަކެއް، އިޝާ ނަމާދުގެ ފަހުން އަދި ފަތިސް ނަމާދުގެ ކުރިން ކުރާ ސުންނަތްތަކެއް މި އިންނަނީ އިނގޭތޯ. އެ ތަރުތީބުން މި އިންނަނީ ރަވާތިބުގެ 12 ރަކުޢަތެއް ނޫނިއްޔާ 10 ރަކުޢަތެއް އިނގޭތޯ. އެއީ މެންދުރު ނަމާދުގެ ކުރިން ހަތަރު ރަކުޢަތުގެ ބަދަލުގަ ދެ ރަކުޢަތް ކޮށްލިޔަސް، ނޫނިއްޔާ ހަތަރު ރަކުޢަތް ކޮށްލާފި ކަމަށް ވަންޏާ 12 ރަކުޢަތަށް ބަދަލުވެގެން ދާނެ. ދެ ރަކުޢަތް ކޮށްފި ކަމަށް ވަންޏާ 10 ރަކުޢަތަށް ވެގެން ދާނެ. އެހެންވީމަ މި ރަވާތިބު ސުންނަތާ ބެހޭ ގޮތުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނައިގަ އޮންނަނީ އެއީ ސުވަރުގޭގެ ތަޅުދަނޑިއެއް. އޭގެ މާނަޔަކީ މި ސުންނަތްތަކަށް 10 ރަކުޢަތުގެ މައްޗަށް ޢަމަލު ކުރި ކަމުގަ ވިޔަސް ނުވަތަ 12 ރަކުޢަތުގެ މައްޗަށް ޢަމަލު ކުރި ކަމުގަ ވިޔަސް ހަމަ އެމީހަކަށް އެ ސަވާބު ﷲ ދެއްވަވާނެ. ޑޮކްޓަރ، މި ސުވާލަކީ، ޝުކުރުގެ ސަޖިދަ ކުރާނެ ގޮތަކީ ކޮބާތޯ؟ ޝުކުރުގެ ސަޖިދަ ކުރާނެ ގޮތަކީ ހަމަ މި ތިލާވަތުގެ ސަޖިދަ ކުރާ ފަދައިން އިނގޭތޯ. ﷲ ސުބްޙާނަހޫ ހަމަ ޤިބްލައަށް ކުރިމަތިލާގެން، ހަމަ ﷲ ނިޔަތްގަނެފަ، ﷲ އަށް ސަޖިދަ ކުރުމަށް ނިޔަތްގަނެފަ، ހަމަ ސަޖިދަ ޖަހާ ގޮތަށް ސަޖިދަ ޖަހާނީ. ދެން ސަޖިދަ ޖަހާއިރުގަ އެނގިވަޑައިގަންނަވާނެ، ސަޖިދަ ޖެހެނީ ހަތް ގުނަވަނެއް، ހަތް ކަށިކޮޅެއްގެ މައްޗަށޭ. އެއީ ދެ ފައިތިލަޔާ، ދެ ކަކުލާ، އަދި ދެ އަތާ، އަދި ނިއްކުރިޔާ ނޭފަތާ، ވެޑިގޮތަކަށް ބިންމަތީގަ ޖެހޭ ގޮތަށް ސަޖިދަ މި ޖަހަނީ. ސަޖިދަ ޖަހާ ގޮތް ހަމަ އަލްޙަމްދުލިއްލާހި، އަލްޙަމްދުލިއްލާހި، އަލްޙަމްދުލިއްލާހި ހަމަ ތިން ފަހަރު ކީ ކަމުގައި ރަނގަޅުވާނެ، 10 ފަހަރު، 15 ފަހަރު، ކިޔާ ގިނަ އަދަދަކަށް ކީ ކަމުގައި ރަނގަޅުވާނެ. އެއީ އެ ސަޖިދަ، ޝުކުރުގެ ސަޖިދަ ޖަހާ ގޮތަކީ. ފުރަތަމަ އޭނަޔަށް ހެޔޮ ކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރެއްވެވީތީވެ އިނގޭތޯ އެކަން ކުރަމުން. ބައެއް ފަހަރަށް އިނގޭތޯ ބައެއް މީހުން ތިބޭ، އަނެއް ޝުކުރުގެ ސަޖިދަ، އަބަދުވެސް ޝުކުރުގެ ސަޖިދަ ޖަހާ މީހުން. ދޭތެރެ ދޭތެރެ ޝުކުރުގެ ސަޖިދައެއް. ކޮންމެހެން ކަމެއް، ބޮޑު ކަމެއް ވީމަ ޝުކުރުގެ ސަޖިދަ ޖަހާލަނީކީ ނޫން. އެމީހުންނަކީ އެމީހުންގެ ހަޔާތުގަ ހަމަ ﷲ ދެއްވެވި ނިޢުމަތްތަކުގެ މަތީން ވަރަށް ރަނގަޅަށް ހަނދާން ކުރެވޭތީވެ، އެކަމުގެ ޝުކުރުވެރި ވާތީވެ، ހަމަ ﷲ ފުރިހަމަ ޞިއްޙަތެއް ދެއްވެވީތީވެ، ބޯ ހިޔާވެލާނެ ތަނެއް ދެއްވަވާފަ ވާތީވެ، އަތްފައި ހެލިވޭ ފަދަ ގޮތެއް މިންވަރު ކޮށްދެއްވާފަ ވާތީވެ، ދަރީން ހެޔޮގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެހެއްޓެވީތީވެ، މިހެން ގޮސް ގުނާ އަދަދު ނުކުރެވޭހާ ނިޢުމަތްތަކުގެ މަތިން ހަނދާންވާ ހަމަ ކޮންމެ ފަހަރަކު ޝުކުރުގެ ސަޖިދަ ޖެހުމަކީ ހަމަ ވަރަށް ރަނގަޅު ކަމެއް އިނގޭތޯ. ޝަމީމް، ސުވާލަކީ، ޙައްޖުގެ ރޫޙާނީ ފައިދާ އެއީ އިޖްތިމާޢީ ފައިދާތޯއޭ؟ ތަފްޞީލްކޮށް ދެން ވިދާޅުވެދެއްވަފާނަންތޯއޭ ވެސް؟ މި އަނެއް އިޖްތިމާޢީ ފައިދާއޭ މި ކިޔަނީ، އިޖްތިމާޢީ ކަންކަމޭ މި ކިޔަނީ، މި މުޅި ޖަމާޢަތް ބައިވެރިވާ ގޮތަށް ކުރާ ކަންކަމާ މުޅި ޖަމާޢަތަށް ފައިދާހުރި ކަންކަމަށް ޖުމްލަ ގޮތެއްގަ ކިޔާ ނަމެއް އެއީ. ރޫޙާނީ ފައިދާޔަކާ އިޖްތިމާޢީ ފައިދާޔަކާ އެހާ ބޮޑު ގުޅުމެއް ނޯންނާނެ. ރޫޙާނީ ފައިދާޔަކީ ވަރަށް ފަރްދީ އެއްޗެއް. އެއީ މިސާލަކަށް މީހާގެ މި ރޫޙާނީ ގޮތުން މިއަންނަ ޠާހިރުކަން، މިސާލަކަށް ޙައްޖުވީމަ އެނގިވަޑައިގަންނަވާނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގަ އަޅުގަނޑުމެން ސާބިތުވެވޭ. މި މަބްރޫރު ޙައްޖެއް ވެއްޖިއްޔާ، އޭގެ ޖަޒާއަކީ ހަމައެކަނި ސުވަރުގެ. الحج المبرور ليس له جزاء إلا الجنة. އޭގެ މާނަޔަކީ ވަރަށް ބޮޑަށް އޭނާ ޠާހިރުވާނެ. އަދި އެހެން ޙަދީޘެއްގަ އޮންނާނެ މިސާލަކަށް މި ޙައްޖުވީމަ، ދެން އޭނަ އެ ނިމިގެން އަންނައިރު މައިމީހާގެ ބަނޑުން އޭނަ އުފަންވި ފަދައޭ. އިނގޭތޯ؟ އެ އަންނަނީ ރޫޙާނީ ޠާހިރުކަން. އިނގޭތޯ؟ އޭނާގެ ފުރާނަޔަށް، އޭނާގެ ރޫޙަށް ލިބޭ ޠާހިރުކަން، އޭނާގެ ދީންވެރިކަމަށް އަންނަ ހެޔޮ ބަދަލު ޙައްޖުވެ ނިމޭއިރުގަ. އެކަމު ޙައްޖުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ބަލަންޖެހޭ ވަރަށް ބޮޑަށް ރުޅި ނައުމާ، ދިމާވާ ދަތިތަކުގަ ކެތްކުރުމާ، ޙައްޖަކީ ޕިކްނިކް ދަތުރެއް ނޫން، ނޫނިއްޔާ މަޖާކޮށްލަން ދާ ދަތުރެއް ނޫން. ބައެއް ފަހަރަށް އޭކަލަ އިންތިޒާމް ކުރާ ފަރާތްތަކުން ކެއުން ބުއިމާ މިކަހަލަ ކަންތަކުގަ ދަތުރު ކުރުމާ މިކަހަލަ ކަންތަކުގަ ދަތިތައް އަންނާނެ. އެކަންކަމަށް ޖެހޭނެ ކެތްކޮށްލަން. އެއީ ހަގީގަތުގަ ކެތްކުރަން ޖެހުމަކީ އެ ސަވާބާ ދަރުމަ ހުރި ކަމެއް. ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް އަރާމުގަ އުޅެން ޖެހުމަށްވުރެ ކެތްކުރަން ޖެހޭ ކަހަލަ ހާލަތްތައް މެދުވެރިވުމަކީ އަރާމާ، ލާބަ، އަރާމު ހޯދުމަށްވުރެ ބޮޑަށް ރަނގަޅު ކަމެއް. ދެން އަޅުގަނޑު މި ދަންނަވަނީކީ މިސާލަކަށް ޙައްޖު ގުރޫޕަކުން މި އިހާނެތިކޮށް ބަޔަކު މިހުންނަ ކަންތައް ކުރިޔަސް އެ ވާހަކަ ނުވެސް ދައްކާށަކީ އެހެންނެއް ނޫން. އިނގޭތޯ؟ އެގޮތަކަށް ނޫން. އެހެންވީމަ ރޫޙާނީ ފައިދާއަކީ އޭނާގެ ރޫޙާނީ ބަޔަށް، މާނަޔަކީ އޭނާ ޠާހިރުވުމަށް، އޭނާ ސަވާބާ ދަރުމަ އިތުރުވުމަށް، ﷲ އަށް އޭނާ ކުއްތަންވުމަށް އެ ލިބޭ ފައިދާތަކާ، އެ އަންނަ ﷲ އަށް ކުއްތަންވުމަށް އަންނަ އެ ގުޅުންތަކާ މިކަހަލަ ކަންތައްތައް އެއީ. ޑޮކްޓަރ، މިހާރު އަޅުގަނޑު ޕްރޮގްރާމް ނިންމާލާ ވަގުތު ވަރަށް ކައިރިވެފަ. އެހެންނަމަވެސް ހަމަ ތިލާވަތް ސަޖިދައާ ގުޅޭ ގޮތުން އަޅުގަނޑަށް ލިބިފައި ދެ ސުވާލެއް ހަމަ އެއްކޮށް އަޅުގަނޑު ދަންނަވާލާނަން. މި ސުވާލަކީ މިސާލަކަށް އޮފީސްތަކުގަ ނޫނީ އެހެން ތަންތަނުގަ އިނދެގެން ގުރުއާން ކިޔަވާ ނަމަ، ސަޖިދާގެ އާޔަތެއް އައިމަ ކިހިނެއްތޯ ހަދާނީ؟ ގުރުއާން ކިޔަވަމުން ދާއިރު ސަޖިދަ ޖެހޭ ތަނެއް އައިސް، ތަނުގެ ދަތިކަމުން ސަޖިދަ ޖެހެން ނެތްނަމަވެސް، ސަޖިދަ ނެތްނަމަ، ސަޖިދަ ނުޖެހިޔަސް ރަނގަޅުވާނެތޯއޭ؟ މި ވަރަށް ރަނގަޅު އިނގޭތޯ. އަނެއް މި މިސާލަކަށް އޮފީހެއްގަ އިންނައިރުގަ ވެސް އޭނަ ސަޖިދަ ޖެހޭ ތަނެއް ނެތްކަމަށް ވަންޏާ ބިންމައްޗަށް ތެދުވެ ގޮސް ސަޖިދަ ނުޖެހޭ ކަމަށް ވަންޏާ ގޮޑީގަ އިނދެލާފަ ވެސް ހަމަ މިހެން ހަމަ ހަދާލެވިދާނެ. އިނގޭތޯ؟ މިހާރު އަނެއް އުޒުރުވެރިޔާޔަށް ސަޖިދަ ޖެހުމުގަ އަދި ރުކޫ ކުރުމުގަ އެބަ ހުރި ގޮތްތަކެއް ފަހިވެފަ. އެއީ ހަމަ މިސާލަކަށް ސަޖިދައަށް ތިރި ނުވެވޭ މީހުން ކިހިނެއް ސަޖިދަ ޖަހަނީ؟ އެމީހުން ހަމަ ރުކޫއަށް ދިޔަ ވަރަށް ވުރެ ތަންކޮޅެއް ތިރިވެލާފަ ސަޖިދަ ޖަހަނީ. ހަމަ އެގޮތަށް އޮފީހެއްގަ އިންނަ އިރުގަ، މޭޒު ދޮށުގަ އިންނަ އިރުގަ ގިބްލަ ކުރިމަތި ލެވޭ ހާލަތެއް އަނބުރާލާފަ ކުޑަކޮށް، ހަމަ ގޮނޑީގަ އިނދެލާފަ ހަމަ މިހެން ހަމަ ހަދާލެވިދާނެ އިނގޭތޯ ސަޖިދަ ޖަހާލަން. ދެން އެކަހަލަ އެއްވެސް ފުރުސަތެއް ނުލިބިއްޖެ ކަމަށް ވަންޏާ ދެން އެއްވެސް ކަހަލަ އެއްވެސް މައްސަލައެއް ނެތް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢަފޫކޮށްދެއްވާނެ، ސަޖިދަ ޖަހާނެ ފުރުސަތެއް ނުލިބިއްޖެ ކަމަށް ވަނީ ނަމަ. އިނގޭތޯ؟ އަޅުގަނޑު އަދި ހަމަ އެއް ސުވާލު ކުރެވޭނެ ހަމަ ޝޭޚް، މި ސުވާލު ތަންކޮޅެއް ކުރުކޮށް ޖަވާބު ދެއްވާތި އިނގޭތޯ. ޒަކާތް ދެއްކުމުގަ އިސްކަން ދޭންވީ އުފަން ރަށަށްތޯ ނޫނީ އުޅޭ ރަށަށްތޯއޭ؟ މި ޒަކާތުގަ ބަލަން ޖެހޭނީ މި އޭނަ އުޅޭ ރަށަށް އިނގޭތޯ. އުފަން ރަށަކަށް ނޫން. ވަރަށް ކުރު ޖަވާބެއް ނޫންތޯ؟ އަދި އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ދެ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އިނގޭތޯ. އަޅުގަނޑު ޕްރޮގްރާމް ނިންމާލާ ވަގުތު މިހާރު ޖެހިފަ. އަދި އަޅުގަނޑުމެންގެ ހަމަ މިއަދުގެ ޕްރޮގްރާމްގައި ވެސް ހަމަ ތިޔަބޭފުޅުންގެ ސުވާލުތަކާގެ އަޅުގަނޑުމެން ކުރިއަށް މި ގެންދިޔައީ. އަޅުގަނޑު މި ބަލަނީ ތިޔަބޭފުޅުންނަށް މި ޕްރޮގްރާމްގެ ތެރޭގަ ތިޔަބޭފުޅުން އޮޅުންފިލުވަން ބޭނުންފުޅުވާނެ ކަންތައްތައް އޮޅުންފިލުވާ ދެވޭތޯ. އެހެންކަމުން އަޅުގަނޑު ހަމަ މިތާ އިނދެގެން ހަމަ ތިޔަ ޝޭޚުންނާ މި އަމާޒު ކުރަނީ ތިޔަބޭފުޅުން އަޅުގަނޑަށް ފޮނުއްވާ ސުވާލުތައް. އަދި އަޅުގަނޑު އުއްމީދު ކުރަނީ މިހެން އަޅުގަނޑުމެން މި ޖަވާބުތައް ގެނެސްދޭއިރުގަ ތިޔަބޭފުޅުން އޮޅުންފިލުވަން ބޭނުންވާ ކަންތައްތައް ހަމަ އެންމެ ފުރިހަމަޔަށް އަޅުގަނޑުމެންނަށް ތިޔަބޭފުޅުންނަށް އޮޅުންފިލުވާ ދެވޭ ކަމަށް. އަޅުގަނޑު ކުރިން ވެސް ހަމަ ފާހަގަކޮށްލި ފަދައިން އޮޅުން ނުފިލާފި ކަމުގަ ވަނީ ނަމަ އަލުން އަޅުގަނޑުމެންނަށް ހަމަ ފޮނުވާލަ ދެއްވާ. އަޅުގަނޑުމެން ތަކުރާރުކޮށް ވެސް ތިޔަބޭފުޅުންގެ ސުވާލުތަކަށް ޖަވާބު ގެނެސްދޭނަން. 7924881 މި ނަންބަރަށް ތިޔަބޭފުޅުން ސުވާލުތައް ފޮނުއްވާނީ. އަޅުގަނޑުމެންނާ ގުޅުއްވަން ބޭނުންފުޅުވާ ކަމުގަ ވަނީ ނަމަ ނަން ޖެއްސެވުމަށްފަހުގަ ހަމަ އެ ނަންބަރަށް 7924881 މި ނަންބަރަށް ތިޔަބޭފުޅުން އެސްއެމްއެސް ކުރައްވާނީ. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ގުޅައިގެން ވެސް ހަމަ ތިޔަބޭފުޅުންނަށް އޮޅުންފިލުވަން ބޭނުންވާ ކަންތައްތައް އޮޅުންފިލުވުމުގެ ފުރުސަތު އަރުވާނަން. އަދި އަޅުގަނޑު އުއްމީދު ކުރަނީ މިއަދުގެ ޕްރޮގްރާމްގެ ތެރޭގަވެސް ތިޔަބޭފުޅުންނަށް ބޭނުންތެރި މުހިއްމު މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމަށް، ސުވާލުތައް ފޮނުވި ބޭފުޅުން އޮޅުންފިލުވަން ބޭނުންފުޅުވި ކަންތައްތައް އަޅުގަނޑުމެންނަށް އޮޅުންފިލުވާ ދެވިއްޖެ ކަމަށް. އަދި އަޅުގަނޑުމެންނަށް މިހެން ޕްރޮގްރާމް ކުރިއަށް ގެންދާއިރުގަ މި ލިބޭ ކުޑަކުޑަ ވަގުތުކޮޅުގެ ތެރޭގަ ތިޔަބޭފުޅުން ފޮނުއްވާ ހުރިހާ ސުވާލަކަށް ޖަވާބު ނުދެވޭކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން. މިއަދުވެސް އަޅުގަނޑުމެންނަށް ހަމަ ލިބި ޖަވާބު ނުދެވޭ ސުވާލުތަކެއް އެބަހުރި. އިރާދަކުރެއްވިއްޔާ މާދަމާގެ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން ތިޔަބޭފުޅުންގެ އެ ސުވާލުތަކަށް ޖަވާބު ގެނެސްދޭނަން. އަދި ކުރިއަށް ހުރި ޕްރޮގްރާމްތަކުގެ ތެރޭގަ ތިޔަބޭފުޅުންގެ ހުރިހާ ސުވާލުތަކަކަށް ވެސް ހަމަ ޖަވާބު ގެނެސްދެވޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރަމުން ގެންދާނަން. އަދި މާދަމާގެ ޕްރޮގްރާމާއެކީ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ މިއަދުގެ ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. އެންމެހާ ބެލުންތެރިންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.